ก็ถือว่าเป็นโอกาสดีในช่วงภาคดึกแล้วล่ะ เลยเที่ยงคืนขึ้นมาแล้ว เป็นปุญทุกเวลา แต่ว่าช่วงดึกๆ มากๆ เนี่ย บุญมันไม่ค่อยที่จะออกมาตามความต้องการ เพราะว่าหนึ่ง ไอ้ตัวที่จะรับ เขาเรียกว่าตัวอินทรีย์เนี่ย มันเริ่มอ่อนตัว เพราะมันไม่ใช่เวลาของคนปกติทั่วไป ถ้าเขาผ่านไปผ่านมาถนนสายนี้ก็บอกเราทันทีว่า ไอ้เราเนี่ย พ่อบาท จักว่าพ่อบาท จักสมบูรณ์ จักว่าสมบูรณ์ ดึกดื่นเที่ยงคืน โอ้ย นั่งฟังพระเทศน์ จริงๆ แล้วคนที่พูดเหล่านี้เนี่ย ก็คือเป็นบุคคลที่เกี่ยวเนื่องกับ เขาไม่เคยสะสมความดี ก็เหมือนที่โครงการที่ทำอยู่ในขณะนี้เนี่ย จริงๆ แล้วนี่ งานนี้นี่อาตมาใช้สิทธิ์ไม่มาก็ได้ แต่ว่าก็ปกติก็ใช้สิทธิ์แต่แรกนั่นแหละ โทรมาบอกอาจารย์นิรุตแล้วว่าผมไม่รับโทรศัพท์นะ เพราะว่าผมไม่เอาโทรศัพท์ไปด้วย ไปเดินธรรมยาตราเนี่ย แต่ท่านก็ไปเยี่ยมตอนไปถ้ำกองเพล กันว่าผมบ่มีรถอีก อาตมามีลูกสองอีกนะ บ่ไปแล้ว บ่มีโทรศัพท์ ผมไม่มีรถอีกนะ บ่ยากดอก เดี๋ยวจะไปส่งว่าซั่นเดียว หนักเจ้าภาพอีกแล้ว บัดนี้ต้องกลับไปส่งอีก จริงๆ แล้วเนี่ย การเดินธรรมยาตราเนี่ย การคิดของคนก็มองไม่เหมือนกัน เราเดินไปเราได้อะไรมันก็เยอะแยะมากมาย เขาก็มองเราทันทีนะ โอ้ย พวกนี้บ้านก็มี เฮือนก็มี ข้าวก็มีเฮ็ดให้ นาก็มีเฮ็ดให้ดำ สิมาเดินหน้าดำเฮ็ดหยัง บ้านก็มีให้อยู่ มานอนแขนอูอยู่กลางดงกลางป่า คิดไปซะเด้บัดนี้ เฮ็ดให้รถติดจังซั่นจังซี่ ไปแต่เพิดแต่เพ้อบัดนี้ เอ๊ะ ความคิดของคนเฮา แต่เราได้ยินเนี่ย ถามว่ามันอยู่ที่เราก็อยู่ที่เขา หูเนี่ยมันเกิดก่อนเขา แต่เราเนี่ยเชื่อเขามากกว่าเชื่อหู ตื่นเต้นบ่เมื่อคืนนี้แม่ออก ตื่นเต้นบ่ โลกสิแตก ผัวกับเมียกอดกันจักหน่อยบ่ จักแล้วเนาะ หลายคนเริ่มหากันตะพึดตะพือบัด พวกบ่มีคู่ก็หาคู่ พวกมีคู่อยู่แล้ว ตายนำกันเนาะเฒ่าเนาะ นี่ ซากันว่าโลกสิแตก โอ้ย ชีวิตมนุษย์เอ้ย ซั่นเด้ มันเป็นของบ้านบ้านหนึ่งหรือเปล่า ของจังหวัดหนึ่งจังหวัดหนึ่ง ประเทศประเทศหนึ่งหรือเปล่า มันหมดในยุคของปฏิทินเขา 500 พอดี 500 ปี เขาต้องทำขึ้นใหม่ ก็เลยลือกันมา บุคคลที่น่าเชื่อถือที่สุดก็คือพระพุทธเจ้า แค่เพียงพระองค์เดียวเนี่ย เพิ่นบ่เคยเว้าไว้เลยว่ามันสิแตกในช่วงนี้ช่วงนั้น แต่พวกอาตมานี่เห็น ในพวกเดินธรรมยาตราเห็น โลกมันบ่แตกหรอก แต่ตีนแตก เห็นคักเลย ยามเว็นยังเห็นคักบัดเนี่ย ว่าแต่พระยังคือโยมบัดเนี่ย แตกนำกันเบิดคือหน้าบัดเนี่ย พวกเราคนหลายสั้นก็ลองเบิ่งเสร็จแล้ว โอ้ย มันบ่ธรรมดา สิได้ครีมบ่ได้เกาบ่อยู่แล้วบัดเนาะ นี่คือมันแตกแท้แน่นอน ก็ลือกัน ข่าวลือทั้งหลายทั้งปวงเนี่ย จริงๆ แล้วมันเป็นเรื่องที่เราท่านทั้งหลายเนี่ย ปล่อยออกไปปั๊บ คนรับก็รับ ก็ภูมิใจนำเสนอนะ บ้านเฮาก็บ่อึดดอกแนวการนำเสนอ แล้วก็ว่าผีปอบเข้า แล้วก็ว่าเลี้ยงขนมปุ้น แล้วก็ว่าลูกชายเดียว แล้วก็มันบ่อึดอ่ะ มันคือบ่ซากันเรื่องพวกนี้เนี่ยนะ ห่วย คันผู้ใด คันแขกเข้าได้ตายแล้ว คันบ่เอาพระมาเทศน์ เดี๋ยวคลำเด้อ ปอบกินตับตายอีกเด้อเนี่ย ซากันได้แม่ มันเฮ็ดได้ของหมู่เนี่ย ลองซาแล้วเบิ่ง โอ้ย บ่น่ารอดครับ เย็นแล้วกันนะ บ่ลำมากินตับกันตายอ่ะ ซากันจังซี่แม่น นิมนต์พระมามิดสิริเลย เป็นบุญเป็นบารมี ซากันของผู้ดีๆ จังซี่แม่น อาตมาเบิ่งแล้ว โอ้ย จักสิว่าจังได๋ ส่ำกันแล้วกับผู้เฒ่าซุมื้อนี้ นี่แม่นี่เขาตั้งให้นี่ 60 ปีเนี่ย หลายๆ คนเนี่ย ให้ 500 70 80 เอาไป 700 90 1,000 ยาย ฮอดจักเทื่อบ่เงินพันน่ะ ตายก่อนเบิด อาตมาจึงบอกว่า ถ้าได้มีโอกาสได้เป็นนายกรัฐมนตรีเนี่ย อาตมานั้นได้เป็นเนี่ย บ่ต้องขอหลายดอก ขอเป็น 2 นาทีพอ อย่างน้อย 2 นาที อาตมาต้องเซ็นทันล่ะ นโยบายแรกเนี่ย อาตมาสิเฮ็ดอยู่สองข้อ ข้อแรกนี่ สิออกกฎหมายอย่างเร่งด่วนเลย ให้ผัวและเมียที่แต่งงานกันแล้วเนี่ยปากัน แล้วมาจีบกันใหม่ รู้สึกว่าซุมื้อนี่มันสิไปทั่วทีปแล้ว สังคมนี่ทั่วทีปทั่วใด ผัวก็ไปทาง เมียก็ไปทาง บางครั้งเมียก็มักทำบุญสุนทานนั่งอยู่นี่แหล้ว พอออกสิส่ำใดนี่ นับได้เลยแล้วก็เลย แม่ออกนี่ กล้วยกล่องอะยะหลายๆ เนี่ย เอาลองนั่นดู แม่ออก สิไปฟังเทศน์เด้อเฒ่า เอาไป อย่ากลับเด้อ ไปอย่ากลับเด้อ ไปอย่ากลับเด้อ เฒ่าสิไปจังหันเนี่ย เออ บักอยู่นี่สิบ่ได้กินจักเทื่อติจังหัน ว่าไปน่ะ คือมันผิดกันน่ะ แต่ทำไมต้องให้เลิกกันแล้วไปจีบกันใหม่ๆ คนจีบกันจำได้บ่ มื้อแรก บ่เคยขัดกันจักหน่อยเลย เฮ็ดหยังก็ตาม พี่ไปวัดเนาะ จ้า เนี่ย บ่ผิดกันเด้ โอ้ย ก๋วยเตี๋ยวไม่มี มีแต่ผัดไทย กินได้ เนี่ย มันไปนำกันสองรองเลยน่ะ ไปตัดอ้อย ไปตัดมันนี่ ฮ้อนบ่น้อ บ่เป็นหยัง ทนได้ เนี่ย ฝนตกหนาวเปียกสั่นปานใด เป็นจั่งใด หนาวบ่ บ่เป็นหยัง ปากแหล่บ่แล้ว นั่นก่อนจีบกันน่ะ เก้าอี้ก็ยู้ให้ ประตูรถก็เปิดให้ ก็ลองแต่งงานดูบัดเนี่ย อย่าว่าจะพวกแต่มอเตอร์ไซค์นี่ โอ้ย แต่ก่อนแต่งนี่ บ่เบรกดีเหลือเกิน แอดแอดเอง แอดแอดเอง บ่มีหลุมก็เบรก พอแต่งแล้วนี่ เมียบ่ทันได้ขึ้น แอะแน่แน่ เอาเท้าทาก็แน่ ซ่าแท้เหรอ หัวว่า เอาแม่ ก่อนแต่งงานหมาเห่า เมื่อเห่าแฟนกูเตะมึงตับแตกเด้อหมาเนี่ย แต่งงานแล้วน่ะ โฮ่งโฮ่งโฮ่ง แต่งให้ได้หมาเห่าได้ ว่าไปว่าเมียไปแต่งไปแต่เพื่อแต่เพื่อนี่ สิ่งเหล่านี้คือสิ่งที่มันเกิดขึ้นเนี่ย นโยบายแรกอาตมาบอกเลยว่า ให้คนมาจีบกันใหม่ๆ มันจะเห็นโจอกเห็นใจกันยิ่งขึ้น ผิดกันนี่ดอก แต่ว่ามันย่ำห่างกัน เหงาเด้ผู้เฒ่าเนี่ย เอาแม้ว่าเสือเขาพวกผิดกันดีๆ เนี่ย เถียงกันซุมื้อ ลูกหลานจนอยากไล่ ลองแยกกันเบิ่งว่าจักอาทิตย์หนึ่งได้ผลเลยบัด เหงาตอกซอก เหงาอยู่หั่นแหละ ไผก็ได้ อันนี้นโยบายแรกก็คือเนี่ย นโยบายที่สองเนี่ย อาตมาอยากให้คุณธรรมย้อนกลับขึ้นมาเนี่ย เสียเงินเดือนผู้เฒ่าเนี่ย มันยังน้อย 90 ปีได้ 1,000 เนี่ย โอ้ย ตายก่อนเบิด บ่ได้ใส่เงินพันจักบาทเลย อาตมาสิให้เลย ผู้ใดครบ 60 ปี หรือเป็นพ่อเป็นแม่ที่สมบูรณ์ ให้เลยเดือนละล้าน 1 ล้านบาท มันเป็นล้านหัวพระนี่ 1 ล้านบาทเนี่ย ถ้าพ่อแม่มีเงินหลายปานนั้นนะ มีเงิน 1 ล้านบาทเนี่ย อยากได้หยัง อยากไปไส ลูกมันสิบริการ เว้าอย่างดี แม่จะไปวัดหรือเปล่า ลูกจะไปส่งนะ แม่อยากกินอะไร เหนื่อยตรงไหนนะ เจ็บตรงไหนนะ เพราะมันหวังนำเฮาอะ นี่ก็เป็นนั้นว่านี่ ทุกวันนี้เมื่อต้องการอยากให้สังคมมันถูก มี เขาเรียกว่ามีแรงกระตุ้นเนี่ย มันต้องทำให้มันเลยอะ เอาแม่มาฟังเทศน์เนาะ มาเผลอๆ เดี๋ยวบ่ถามว่าได้หยังฟังเทศน์น่ะ พอเราก็ตอบได้บุญ ตอบจังซี่นี่ตีปากกันมาแล้ว มันแต่ใหญ่ได้ใหญ่ มันจะฟังเทศน์ เอาเทศน์ได้หยัง ได้บุญ บุญเป็นตัวใด เอามันคือโผล่กับปั้นฟาดปากจักบาดเด่นแน่ มาสอหยังเนี่ย ตอบบ่ถืกอะ มาแต่ไสล่ะยายคือส่งฟ้าวน่ะ มาแต่วัด เอาไปวัดแล้วได้หยัง เอาก็ยังว่าได้บุญเนาะ บุญเป็นตัวจังใด เอามันคือโผล่เป็นตัวตีหัวจักบาดเด่นแน่ ไปด่าให้หลานอีก ตอบบ่ถืก คันอยากตอบพวกนี้ถืกๆ เนี่ย บุญบ่บุญมันบ่ได้ขึ้นอยู่กับตัวเฮาเด้ ผู้ไปฟังแล้วได้ ผู้ไปวัดแล้วได้ มันบ่แม่นเด้ ฟังคือกัน แต่อาจจะได้บ่คือกัน ถามว่าจำหยังได้แน่ เอาที่ฟังมาแต่องค์แรกฮอดปานนี้ เอาแต่ในขณะฟังนั่นแหละมันเกิดบุญน่ะ เฮาบ่ได้ไปทำชั่ว บ่ได้ไปคิดชั่ว คิดแต่นำคำเพิ่นเว้าไป มีแต่แนวดีๆ อันใดเป็นกุศล อันใดเป็นอกุศล ตอบให้มันถืกแล้วก็สิจบเลย พวกมักถามจังซั่น มาแต่ไส มาแต่ฟังเทศน์ ไปฟังเทศน์แล้วได้หยัง ได้ฟังเทศน์ จบ มันสิถามหยังต่อล่ะบัดเนี่ย ส่วนสิบุญบ่บุญนั่นมันอยู่นำเฮาบัดเนี่ย ผู้ถาม ผู้ตอบ และก็ผู้ได้ ฟังดีมันก็ได้ดี ฟังชั่วมันก็ได้ชั่ว แต่ถ้าฟังมั่วๆ ได้ทั้งชั่วได้ทั้งดี นี่คือคำดีบ่ดีเด้ เป็นหยังคนโบราณเขาบอกว่าคันสิสร้างหยังขึ้นมานี่ คันผู้ตายขึ้นมานี่ คือมื้อเนี่ย อันนี้เอิ้นผู้ตายเด้เนี่ย พ่ออ่อนเนี่ย ตายเด้เนี่ย นี่ผู้ตายเนี่ย สิทธิศรีจันทร์เนี่ย และคุณพ่ออ้วนเนี่ย บรรดาศักดิ์เนี่ย และเด็กหญิงบ่ และนางประกวดเนี่ย สิทธิศรีจันทร์เนี่ย นี่พวกผู้ตายเด้เนี่ย เป็นหยังคือนึกถึงเพิ่น เป็นหยังคือทำบุญหาเพิ่น บางได้อาจารย์มหาเพิ่นก็เว้านะ อาจารย์มหาชูเชิญ สาดก็หลาย หมอนก็หลาย แต่คิดว่าพระมักนอนติ เพิ่นว่า ก็เป็นอันว่าของหมู่นี้นี่บ่ได้ฮอดสามคนที่ตายจักอันเลย แปลว่าของทั้งหลายทั้งปวงที่ส่งไปเพิ่นกองเจินเทินอยู่หั่น บ่ฮอดเพิ่นจักคน ฮอดไส ฮอดวัด มาจับประเด็นได้ว่า คิดว่าพระมักนอนติเนี่ย อาจารย์มาหาบ่ฮู้ว่าให้เจ้าเอาสาดมาถวายเนี่ย เอาหมอนมาถวายนี่ จะไปคิดจังซั่นเด้ล่ะ ก็เพิ่นบ่คิดดอก อาตมาคิดเอง คิดว่าพระมักนอน มันก็ถวายหมอนน่ะ หมอนสาดมันเป็นสัญญาณแห่งความสบาย แม่ออกนั่งสาดกับแม่ออกนั่งขี้ดินเนี่ย อันใดนั่งแซ่บกว่ากัน มันก็นั่งสาดแหล้ว คนขึ้นบ้าน เอาปูสาด ปูสาด ปูสาด มีอยู่บ่ ขึ้นบ้าน เอานั่งตามสบาย ได้ขี้ดินบ่ เอาโลดเต็มโลดเนาะ คันหัวแก่หัวก็เอาว่ากันไปโลดนั่น เห็นบ่ นั่นคือลักษณะสาดมันเป็นแห่งความสุขนะ ในการที่เฮาไปนั่ง หมอนคือกันบัดเนี่ย กำลังสิง่วงนอน บ่ต้องห่วงเพิ่นดอก เพิ่นมาส่งอาตมานะ แต่ว่าก่อนกลับน่ะ เจ้าภาพต้องไปส่งอาตมา อยู่โรงเรียนเอราวัณ อาจารย์ว่าครูกันบ่ได้พักผ่อน บางใดก็ไปขึ้นเวทีนะ โยมประมาณ 500 กว่าเดี๋ยวนี้ สิย่างนำนะ พวกชาวบ้านมารวมกระตุ้มอีกนะ หลายเติบ มื้อนี้ไปสวดมนต์ทำวัตร พวกมาสมพื้นก็มี เจ็บขานั่น อยากพาย่างกันหลายว่าซั่นว่า ผมว่าอนุโมทนากันหลาย นี่คือลักษณะความสบายของสัญญาณสองอันให้เพิ่นมาบริจาค มาร่วมทำบุญนำ ส่วนหมอนนั่นก็หมายถึงว่าเฮาหนุนเอา หมอนหนุนไม้ก็จั่งหนึ่ง หนุนก้อนหินก็จั่งหนึ่ง มันบ่ม่วน มันบ่แซ่บ กับเอาหัวไปหนุนหมอนนี่ ฉะนั้นจึงเป็นสัญญาณแห่งความสุข เพิ่นเลยนิยมเอาของหมู่นี้ แต่ว่าการทานก็ระมัดระวังจักหน่อยหนึ่ง คันผู้ใดที่มาร่วมทำบุญนำทานนำเพิ่นน่ะ ทานหมอนน่ะ ส่วนมากมันทานบ่ค่อยสปอร์ตกันปานใด บ่สปอร์ตหม่องใด บางครั้งก็หมอนหลาย ทานบ่กายหลาย ทั้งกาฬสินธุ์ก็เห็นหลาย แต่บัดเดี๋ยวเบิ่ง บ่ทานตู้ไปใส่หมอนพร้อมนะ พอเอาหมอนไปวัดบัดหลวงพ่อหนูกับหลวงพ่อหมอนกัดกันเบิดคืนวะนะ มื้อแรกเอาไปไว้ก็เลี่ยมเมินเมียนแล้วนะ มื้อแรกอาจจะจู่โจมบ่ฮอด กัดผ้าบ่ทันได้ขาด เพราะว่าถืกผ้ายางเลียอยู่หั่นแหล้วนะ กัดเจ้าของ มื้อสองกัดไหมขาด มากัดผ้าขาด มื้อสามเอาบักนุ่นออกมาข้างนอก ปั๊ด เอาหมอนตัวนี้ยัดบักนุ่น เอาบักนุ่นใส่ตัวนั้น ใส่ตัวนี้ มันก็ย้อน ก็อาตมาก็มาคิดอยู่ เอ๊ะ หนูพวกนี้มันเกิดขึ้นปกติ มันก็ต้องหากินแมงกินนั่น มันมากัดบักนุ่น แล้วบักนุ่นมันก็ดิบ มันก็แห้งกัน ก็บ่ว่าดอก คันมันใหม่ๆ มันก็เน่า มันก็นั่นไปเบิดแล้ว มันก็เป็นจนเขาเลือกออกแล้ว มันไปกัดอีหยัง คิดไปคิดมา หรือสิแม่นพวกทานหมอนบ่สปอร์ตบ่ ทานไปแล้วคิดฮอดลายหมอนเจ้าของ ทานไปแล้วคิดฮอดหมอนเจ้าของ คนสิได้ใช้บ่น้อ พระสิให้ใช้บ่น้อ เอาของกูไปถิ่มทั่วทีปบ่น้อ ไปก็เลยตายไปเป็นหนูบัดนี้ คิดพ้อแต่หมอนแล้วบัด พอเห็นหมอนแล้วก็ท้วงกันแต่บัดหนูต่อหนู หมอนไผนะ หมอนไผนะ ถามกัน ไอ้ตัวนั้นก็ตอบ หมอนกู แต่ว่าบ่เชื่ออันตัวบัดน่ะ บ่เชื่อเจาะให้เบิ่งก็ได้อยู่ ในบักงิ้วต้นอยู่หลังเฮียนกูไปละบัด มันทานบ่สปอร์ต หยิบยกหลวงปู่นะ อาจารย์ของอาจารย์เทพ พระครูประภากรโสภิต หลวงปู่จันทร์ ลูกศิษย์หลวงปู่ชา เพิ่นว่า มีคนไปถาม เป็นคนหญิงถาม หลวงพ่อทานยังไงจะได้บุญ หลวงพ่อลาวก็ตอบ ทำสำเนียงอีสานน่ะ ทานคือขี้นี่ ว่าซั่นว่า โอ้ คนหญิงคนนายถืกเว้าคำหยาบๆ จังซี้ เอา ก็บ่แม่นคำหยาบดอก คำที่บ่เคยเจ้าของได้ฟังมาก่อน มีแต่คนประนีประนอม มีแต่คนเอาอกเอาใจ พระจังไหนเว้าทั่วทีป ลุกปัดก้นไปอาลาด หลวงพ่อเลยว่า อย่าฟ้าวไป นั่งฟังก่อน อย่าฟ้าวไป นั่งฟังก่อน ก็เลยมานั่งฟัง หลวงพ่อเลยอธิบายให้ฟัง เฮาขี้ออก เฮาเคยอาลัยขี้บ่ เคยหวงขี้ เคยคิดแพงขี้บ่ ขี้ลงไปปั๊บ โอ้ย ในบักเขือเสียดายเด้ เม็ดพริก โอ้ย สิไปเกิดอยู่ใต้ส้วม โอ้ย ก้อนนี่ก็ส่งแก่นดี แต่ไผสิเอาไปน้อ หนอนสิกินเบิดก่อนซะน้อ ถึงหนอนบ่น้อ ขี้ก้อนนี่น้อเนี่ย ขออภัยผู้กำลังกินข้าวเด้อ ส่วนพระบ่มีปัญหาดอก ยิ่งเว้าเรื่องขี้ยิ่งแซ่บ นั่นคักวันเนาะ นั่น คือทานไปแล้วตัดอาลัย ส่ำกันกับทอดกฐิน ทอดจังหนึ่งก็หมายถึงการไปวางไว้ ทอดหนึ่งก็แปลว่าทอดอาลัยนั่นแหละ คือเบิดความห่วงใยเป็นหน้าที่ของโยมผู้ทำกฐินลงไปแล้ว แต่บัดต่อไปก็เป็นหน้าที่ของพระ นี่คือทานของเฮา โบราณอีสานเพิ่นได้เขียนสั้นๆ ทานต่างถิ่ม เผาผีต่างเอาถ่าน ทานชาตินี้บุญสิได้ชาตินี้ แถมซ้อนชาติสิมา นี่เพิ่นกันไว้เด้ ส่วนมากเฮาได้รับพรแล้ว ทานชาตินี้บุญสิได้ชาติสิมา มันโดนโพดน่ะ เอามันใกล้ๆ เนี่ย ถ้าทานชาตินี้บุญสิได้ชาตินี้ แถมซ้อนชาติสิมา เอาใกล้ๆ เฮาเนี่ย อย่าไปเอาไกล คันแม่นจบเข้าใส่บาตรคำอธิษฐานนั่น ก็บ่ต้องเอาอันเดียว เอามันเทื่อเดียวครบโลด บ่ต้องอธิษฐานหลายเทื่อ ข้าวของข้าขาวดังดอกบัว ยกขึ้นเหนือหัว บูชาพระพุทธ บูชาพระธรรม ใส่บาตรพระสงฆ์ จิตใจตรงมุ่งตรงต่อพระนิพพาน ขอให้พบดวงแก้ว ขอให้คลาดแคล้วจากบ่วงมาร ขอให้พบความสุขสำราญ ขอให้พบศาสนาพระศรีอารย์ ขอให้พบซึ่งพระนิพพานในอนาคตกาลอันใกล้นี้เถิด โลด เอามันครบสามอย่างโลด ความสุขสำราญก็ขอ นิพพานก็ขอ ศาสนาพระศรีอารย์ก็ขอโลด จบเลย สิมาขอแต่ละอันบ่คือกันนั้นยังบ่พออีก ตั้งแต่ติบข้าวบ่ทันได้เปิด ยกใส่เก้าเท้าใส่หัว ข้าวของข้าขาวดังดอกบัว จบปั๊บ เปิดฝาติบข้าวซุบกับก็เอาอีกบทหนึ่ง ขอเดชะตั้งจิตอุทิศผลบุญกุศลส่วนนี้แผ่ไปให้ไพศาลถึงบิดามารดาครูอาจารย์ จบยังบ่พอ กำกำปั้นขึ้นมา กำข้าวขึ้นมาใส่บาตร เอาอีกละ ข้าวของข้าคำแค่นี้ขอเป็นเศรษฐี มักอธิษฐานปานนั้นคือบ่ตื่นแต่ตี 4 พุ้นน่ะ เอามันก็คักโลด มันน่ะอธิษฐานตอนอยู่หน้าพระ พระก็ โอ้ย ขาตรวจขาด ตรวจขาด ตรวจขาด สิไปก็บ่ได้ไปจังซี้ คำจกข้าวหรือคำอธิษฐานมันเป็นการตั้งเป้าหมายว่าเราจะไปเพื่ออะไร คือคนสิยิงปืนยิงมั่วบ่ได้เด้ คันยิงมั่วไปนี่จะมันสิถืกหยังน่ะ พาขึ้นมาจังซี้ จักแม่ใหญ่ไหน จักพ่อใหญ่ไหนสิถืกลูกหลงอ่ะ มันต้องมีเป้า ยิงคนให้ถืกคน ยิงเป้าให้ถืกเป้า ยิงต้นไม้ให้ถืกต้นไม้จังซี้ อันยิงไปตัวทีบเขาว่าลูกหลง บ่เห็นติหมอลำอ่ะ เติร์ดเติร์ดถึง เติร์ดเติร์ดเติร์ดถึง เติร์ดเติร์ดถึง เติร์ดเติร์ดเติร์ดถึง ขวดเขาวี่ขึ้นไปเทิงหาน จักสิถืกนางเอก สิถืกพระเอก สิถืกตัวโกงบัด ถืกหางเคียงก็เออไปสบายไป ถืกพระเอกเบิดมื้อคืนน่ะ เขาเซาลำนั่นแหละ บ่แสดงแล้วพระเอกสิลบหัวไข่ลูกปุกออกมาเนี่ย กล่าวถึงพระเอกกรอบหล่อห่างอย่างหัวอุดปูดอยู่เนี่ย มันก็บ่ลำแล้วเนาะ มันบ่หล่อแล้วเด้ คันสินางเอกแต่งตัวสง่างามน่ะ ฟาดไปแล้วแข้วเวียงคอยน่ะ ศพเบอร์กันว่าน่ะ สวัสดีค่ะ ฉันเป็นนางเอกค่ะ ว้าย นางเอกผีตัวนั้นตัว ถืกหางเครื่องก็พอได้ตัดออก ตัดออก นั่นคือพวกถูกลูกหลง อันนี้คือกันบัดนี้ เฮาเฮ็ดบุญ เฮาก็เป้าหมายของเฮา ก็เพื่อส่งดวงวิญญาณของผู้วายชนม์ทั้งสามนี่ หนึ่ง สอง กองบังคือมีสอง แก่เข้าหาสามคน เก้าอี้มีหลายอะ สามอันพอดี เออ นี่บ่แย่งกัน เข้าสามพา เออ บ่แย่งกันเว้ย หมอนคือหลายแท้เนาะ เออ บ่เป็นหยัง บ่แย่งกัน คนละสองอัน เอ ปราสาทเผิงสองหลัง สิบ่แย่งกันติ สองคนนี้ผู้ใดตายก่อนนี่ พ่ออ่อนและพ่ออ้วน ผู้ใดไปก่อน พ่ออ้วนเนาะ คันบัดนี้นางประกวดมาตายทีหลังแม่นบ่ โอ้ เอาตัวก่อนอีกติ โอ้ ให้อยู่นำกัน โอ้ โอ้ แปลว่าพ่ออ้วนกับนางประกวดเนาะ กับโยมประกวดนี่ตายไปก่อน พ่ออ่อนมาตายทีหลัง คันเฮาส่งบุญบุญนี่ คันแม่นมันเป็นก้อน เป็นนั่น เป็นมรรค เป็นผลไปให้เฮานี่ พวกตายก่อนกับตายทีหลัง ผู้ใดสิรับสิทธิ์ก่อนกันเหรอ เฮ้ยโยม ผู้ใดสิรับสิทธิ์ก่อนกันเหรอ ผู้ตายก่อนหรือตายทีหลังเหรอ ผู้ตายก่อนบ่ เอา คันเฮามาพากันตายเถอะเว้ย มันจะได้ส่วนบุญก่อนแม่เอา เนาะ ว่าตายทีหลังเขาเสียเปรียบเด้เนี่ย เอา บ่เห็นยายเดี๋ยวแล้ว ย้านแฮงหลาย ก่อนสิตายก็สั่งลูกสั่งหลาน แม่ตายแล้ว แม่เอาอยู่ป่าช้าเด้อลูกเด้อ หมานสุดก็ไปเผาอยู่ไฮ่นาเฮานี่ล่ะ เป็นหยังแม่เผาป่าช้า กูย้านผี เจ้าสิมาย้านผีจั่งใด เจ้าตายเจ้าก็สิเป็นผีบ่ กูย้านผีเก่ามาหลอกผีใหม่ แล้วก็คิดของลาวไปตะเพิดตะเพิดนะ นั่น ฉะนั้นของบุญนี่เนี่ย ที่อาตมาว่าไว้เบื้องต้นมันถืกแล้ว ถืกบ่องใดว่าของทั้งเบิดเนี่ย บ่ถึงทั้งสามคนนี่ มันสิกองอยู่บ่นั่น สิเป็นถ้วยโสโอชาม สิเป็นอุปกรณ์ก็ตามแต่เนี่ย ของบุญนี่ถึงไสถึงวัด ฮอดไสฮอดวัด บ่ได้ฮอดสามคนนี่ เป็นหยังคือไปวัดก่อน ก็หมายความว่าต้องไปแปรสภาพก่อน ไปแปรสภาพไปเป็นบุญ ต้องส่งไปหาสามคนนี่ เป็นหยังคือแปรสภาพ ไปเบิ่งเฮาตำบักหุ่งเอา ส่วนที่สำคัญส่วนหนึ่งที่คนมักก็คือแป้งนัวของภาษาลาว หรือว่าผงนัว ผงชูรสนี่แหละ ได้มาจากไส จากกระดูก ที่ผ่านเข้ากองโรงงานให้สะอาด แล้วก็ออกมาเป็นผงชูรส หรือมันสำปะหลัง เอาซะง่ายๆ มันสำปะหลังเนี่ย ก่อนสิเป็นผงชูรสได้ก็ส่งเข้าโรงงาน มาจากมันสำปะหลัง กลั่นกรองเรียบร้อย ผ่านกระบวนการมาเป็นผงชูรส ผงชูรสก็ตีมาเป็นห่อ ส่งเข้ามาตามร้านค้า เฮาก็ได้ซื้อได้ขาย เสร็จสับแล้วก็นำสิตำบักหุ่งก็ซิดๆๆ ผงชูรสลงไป ผู้มักหลายกันหลาย แต่พระคือสิบ่ค่อยมักดอก มันไปหลายแล้ว สุดท้ายท้ายสุดบาดนี้ การที่ส่งส่วนบุญของหมู่นี้เป็นวัตถุที่บ่ได้ใช้ในเมืองสวรรค์ ต้องไปแปรสภาพก่อน เมืองใดก็ตาม เพราะเขาเจ้ามีของเขาเจ้าเป็นของใช้อยู่แล้ว ต้องไปแปรสภาพก่อน มีผู้ใดตำบักหุ่งใส่หัวมันสำปะหลังทั้งหัวบ่ยาย อ้าว ผงชูรสขาด เอาหัวมันมา เอาดีกว่า ถิ่มใส่ทั้งหัวมันตำใส่กัน โอ้ย ก็เอเละเอเละเอเละ จักหยังคลูคลีคลีอยู่นั่นแหละ นั่น เพราะเฮาสิให้ของพวกนั้นบ่ได้ การแปรสภาพพวกนี้คือกัน ย้อนว่าคันแม่นแปรสภาพไปเป็นแนวอื่นที่เฮาเคยเฮ็ดมานี่ คืออาจารย์นิรุตติเพิ่นเว้ามานำทางเนี่ย คันเพิ่นบ่ได้ว่านำทาง เว้าในวิทยุอยู่นี่ นั่งเว้าอยู่เทิงสมาน แต่อาตมาฟังนำทาง ฟังมานำทางซั่นนี่ เพิ่นก็เว้าว่าจากเฮาที่แปรสภาพจากที่ไปเห็น เฮ้ย เจ้าเอา เขาสิเอาหมอลำ โอ้ย พี่น้องก็หลาย ปานนี้ก็บ่อึดดอก เขาสิเอาหมอลำ จนปานนี้ก็บ่ได้หลับไปนอน เจ้าภาพที่บ่ได้หลับไปนอน บัดนี้ค่าบริการซ้ายบริการขวายังบ่พออีก แล้วก็ตีกันแต่กี้นี่ ไม่รู้บ้านอาจารย์ด็อกเตอร์ทำบุญหาแม่ปีนั้น โอ้ย แก๊งนินจา มันเอาเลย ตีกันบ่ทันดนเลย 4 ทุ่มกำลังหลับอยู่ว่าดิ เธอก็เอ้ย ยังขึ้นกระโดด แล่นมาคุบแก้วทุบขวด เห็นบักหนึ่งอาตมาก็เลยมายกหัวเบิ่ง มันตีกันยัง มันถอนเสาฮั้วแม่เอา มันรู้ว่ามันถอนบ่ขึ้น มันก็เอาอยู่เด้อ ดึงก็บ่ขึ้น มันไม้อันหนึ่งเขาตีไว้ มันล้มข้างหนึ่ง มันเหยียบไม้ ไม้ตีปากมัน อาตมาก็นั่งหัว อาตมาก็บ่ได้โทษให้ไม้ เตะไม้ก็เจ็บขาอีกบาดนี้ โอ้ย ก็คิดในใจ มึงคือโง่แต่บักอันนี้ บักอันนี้ แนวอันถือไปได้ มันก็บ่ถือ ไปถือเสาฮั้ว มันถอนก็บ่ขึ้นเว้ย ก็ลองอีพ่อถอนเบิ่งว่าซั่นแหละ เพิ่นก็ปักไว้อย่างแน่นแล้ว อันนี้คือกัน คันของหมู่นั้นนี่ คันให้แจกไปแล้วนี่ มันก็ได้หน้า แต่บ่ได้บุญบาดนะ ได้หน้า บุญเพิ่นว่า คือพวกหมอลำเขาลำเนาะ คือว่า คือลำขี้ตั๋วดอก อาตมาว่า คันลำขึ้นก่อนใดก็สุขอยู่ในเมืองฟ้า มีแต่แดดกับฝน สุขอยู่ในเมืองคนกินเหล้าแล้วก็ฟ้อน อันเว้าอยู่นี่บ่แม่นสุขในเมืองคนที่เว้าอยู่นี่ ว่าก็กินน้ำนี่ กินกาแฟเนี่ย เอา สุขบ่ มันบ่สุขตัวซั่น ก็ต้องเอาเหล้ามากินตัวจั่งสิสุขอะ เพราะพวกมักกินเหล้ามันก็เว้าถึงเหล้าซั่นแหละ คันมักกินน้ำก็เว้าถึงน้ำ พวกเว้าถึงบุญก็เว้าถึงบุญ ฉะนั้นถามว่าเฮาหนักแน่นพอบ่เท่านั้นล่ะ คำว่าหนักแน่นเนี่ย มันบ่แม่นว่าอุกอั่งแล้วก็ยากที่จะระบายออกเด้ หนักแน่นหมายว่า ถึงเขาว่าเราอย่างไง ถ้ามันไม่ถูกต้อง เราสามารถที่จะกระทำของที่ถูกต้องของเราไปเรื่อยๆ นี่คือกัน อาตมาเคยเปรียบเทียบ คนผู้หนึ่งไปในป่า ไปเห็นกองขี้หมา เห็นแล้วก็ เออ มันอุจจาดตา เฮ็ดจั่งใดน้อ ก็เลยบ่มีเวลาสิเอาหอบถิ่มได้ ก็เลยหัก หักแล้วก็ไปปกไว้ บ่ทันโดนก็ไปเห็นอันอีก หมาตาย มันทั้งเน่าทั้งเฟะอยู่นั่น ก็ฝังก็บ่ทันแล้ว ก็เลยลากๆๆๆ มาใส่กันกับกองขี้หมานั่นแหละ ไว้ข้างๆทาง หักใบไม้ถมๆๆ ปกไว้กินมัน ไว้คนเห็นแล้วมันสิเกิดความขี้เดียด อุจจาดตาเนี่ย คนข้างหลังมาเห็น เอ๊ะ อิหยังวะ ก็เฮ็ดนำ มันหักใบไม้ก็หักนำ พวกข้างหลังก็หักมาเฮ็ดนำบัดน่ะ ผู้ลางคนมันบ่ได้หักมาแต่ใบไม้บัดน่ะ มันดอกไม้ติดมานำก็หัก มันก็ดอกคูณหักเป๊ะใส่กันบัดน่ะ พวกข้างหลังมาเห็นกองขึ้นกองขึ้นสูงๆ ห้วย มีดอกไม้พร้อม มันสิ่งศักดิ์สิทธิ์ตั๊วนี่ ว่าซั่นว่า หาธูปหาเทียนมาปักขอเลขขอหวยบัดน่ะ ขอพรบัดน่ะ โอ้ สิ่งศักดิ์สิทธิ์ สาธุ ซากันว่ามีโชคมีลาภไปแล้วบัดน่ะ พวกข้างหลังมาก็มาไหว้บัดน่ะ ไอ้พวกคิดได้ เอ๊ะ ประเพณีของหมู่นี้มันคือบ่เคยมีมา ว่าอันนี้บ่องนี่ของศักดิ์สิทธิ์เกิดมา เจ้าพ่อนั่นเจ้าแม่นี่ของศักดิ์สิทธิ์เป็นนั่นเป็นนี่ คันสิไปเฮ็ดตอนคนหลายๆมันบ่ได้ คันสิไปเคอะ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 ออกคนหลายๆน่ะ ไอ้พวกคนหลายๆที่เขาเลื่อมใสเขาสินำเอาตีเอาฮ้ายเอาตั๊ว คนบ่อยู่ก็เลย เอ๊ะ ชวนหมู่ได้ พวกที่เชื่อนำกัน ก็เลยไปเคอะออก เคอะออก เคอะออก เห็นหมาเน่า เห็นกองขี้หมา โอ้ย พี่น้องเอ้ย พากันมาไหว้ของหมู่นี้เนี่ย อันนี้คือกัน ของที่เฮาฟังเทศน์กันในสมัยก่อนแบบเนี่ย ที่เฮาทำกันเนี่ย บ่แม่นมีแต่ซุมื้อนี้ แต่มันเริ่มหายไป ย้อนหยัง ย้อนผู้นำพาไปแน่ ย้อนพี่น้องเฮาพาเฮ็ดแน่ พ่อแม่พาทำพร้อม เอาผู้นำพาไปจั่งใด คันแม่นจัดงานขึ้นมา แม่ออกเคยเห็นบ่ เทศบาลก็ตาม อบต. ก็ตาม คันขึ้นป้ายใหญ่ๆเนี่ย เบ้ย สนับสนุนกัน สิเอาหลายปานใด คันเรื่องกิน แข่งขันกีฬา สิเอาหลายปานใด คือบ่เอาเงินของหมู่นี้มาจ้างผู้เฒ่าไปวัด จ้างเด็กน้อยไปวัดเอา ไปวัดแล้วได้หยังน่ะ บ่อึดแนวใด คันสิเอา แต่มันไปแล้วมันไปบ่ถืกเท่านั้น มันเลยบ่อึดแต่แนวสิ บ่อยากได้ เอา คันแม่นผลหมากรากไม้ เพิ่นก็กันไว้แล้ว มันสิไปเอาหยังล่ะบาดเนี่ย ห้ามปลูกของอยู่ของกิน จิกเป็ด เด็ดหน่วย เด็ดในกินได้ อยู่ในวัด เพราะหยัง มันเป็นดาบสองคม คันปลูกบักฮุ่งไว้ คันปลูกบักเขือไว้ คันปลูกบักมี่ไว้ คันปลูกบักม่วงไว้จั่งซี้ คันมันสุกมาบาดเนี่ย ก็บ่ทันได้สุกดอก ทีแรกก็เกิดหน่วยน้อยๆหนึ่ง เด็กน้อยก็มากินเนาะ ก็บ่ต้องเอาไกลดอก เอาวัดอาตมาเนี่ย ข้างๆกุฏิมันต้นลำไยใหญ่ เกิดมายามใดหน่วยพอกำปั้นเขาเอารุ่นปิงปอง มันบ่ทันได้เป็นบักปิงปองซ้ำนะ มันเป็นแค่ปองปิงเนี่ย ซ้ำนี่โป้เนี่ยปองปิงเนี่ย มันก็มาขึ้นกินแล้วเด็กน้อยบาดเนี่ย โอ้ย ท้าวเอ้ย ก็ให้มันสุกก่อนจั่งมากินบ่ได้บ่ เฮ้ย ขี้ถี่ ว่าซั่นว่า เอ้า เอ้า หามเอา มันกำลังน้อยๆ อยู่บัดน่ะ อันพอมันน้ำหวานๆ แยงๆๆๆ มันก็กินน่ะ เด็กน้อยก็กินก็บ่กินนำละ หากีบหักหยัง เฮาก็เสียดายเนาะ อันนี้ขี้ถี่ มันบ่ขี้ถี่ดอก เอาหล่า ก็ให้มันสุกก่อนจั่งมาเอาบ่ได้บ่ ให้ขี้ถี่หลาย ผู้ใดปลูกไว้น่ะ อาตมาก็เกิดบ่ทันเนาะ ก็จักสิเถียงมันจั่งใดหั่นน่ะ ก็จะแม่นกูนี่ล่ะปลูกไว้ ก็จะบ่รู้จัก เจ้าของก็บ่ได้ปลูกหั่นน่ะ ก็เลยเถียงมันบ่ทัน ก็ผู้ใดล่ะปลูก ก็แม่นพ่อแม่บ้านนี่แต่ปลูก เอา ก็บ่ได้ว่ามัน ก็แล้ว บัดยามเฮาบ่อยู่บัดเนี่ย มันนั่น มันก็ไปลักขึ้นบัดเนี่ย คันมันตกหยังเป็นมาบัดเนี่ย มันก็มาโทษเจ้าอาวาสอีกบัดเนี่ย อยู่วัดอยู่วาก็เบิ่งลูกเบิ่งหลาน เห็นบ่ตรงกันไปก็หากัน เอาละบัด เอา ตาย กูบ่ได้เฮ็ดหยัง กูขึ้นนั่น ถืกเทิงขึ้นเทิงล่องเลย เฮาคือกัน อยู่บ้านเฮาเนี่ย พ่อบ้านแม่เฮือน ลูกเขาบางครั้งบางคราวเว้าบ่ฟังความ ไปสร้างความเสียหายบ้านนั้นบ้านนี้ เขาก็บ่ได้โทษลูกปานใด เขาบ่โทษพ่อโทษแม่ เบิ่งลูกเจ้าแหน่เด้อ เบิ่งลูกเจ้าเด้อ โทษคือบ่ได้บอกไกลเทื่อแล้ว บ่ได้นั่นบ่ได้นี่ บางครั้งบางคราวเฮาก็บอกมันอยู่ แต่มันอาจบ่ฟังเฮา นั่นละ ของหมู่นี่คือกัน สมัยก่อนเนี่ยมีคือกัน บ่แม่นบ่มี แต่ประเพณีดีๆ ของมันถูกกลบด้วยผู้นำในบางส่วน อันผู้นำมีหลายประเภท มื้อนี้คือกัน สังเกตเนี่ย พ่ออ้วนก็ตาม พ่ออ่อนก็ตาม โยมประกวดก็ตาม ผู้วายชนม์ไปนี่ เป็นหยังเพิ่นคือนึกถึงคุณงามความดีแล้วมาทำบุญอุทิศหา อุทิศให้ เพราะขอพวกหมู่นี้เนี่ย พี่น้องทั้งสามคนเนี่ย หรือหลายๆ คนที่เฮาทำบุญหาเนี่ย เพิ่นสร้างอนุสาวรีย์ของดีไว้ มีหยังแหน่ เพิ่นเปรียบเทียบใส่กับพระพุทธรูป เพิ่นเอิ้นว่าเกศแหลม พวกนี้มีเกศแหลม แนมดู หูยาน นั่งนาน บ่ขานตอบ ยิ้มปลอบใจ ให้กำลังใจ และก็ตัดสินใจอย่างยุติธรรม หัวแหลม หรือว่าเกศแหลมเนี่ย คือพุทธรูปนี่ เป็นหยังเขาเฮ็ดหัวแหลม ถามว่าพุทธรูปหัวแหลมบ่ แหลม เกือบทุกองค์ คันดึงออกก็บ่ค่อยแหลม คันเสียบปุ๊บลงเนี่ย แหลม และถามว่าพระพุทธเจ้าน่ะหัวแหลมจั่งซั้นบ่ แม่ออก พวกเจ้าว่าพระเจ้าเป็นหัวแหลมจั่งซี้ เคยเจ้าเห็นเป็นพุทธรูปบ่ อาตมาก็บ่เคยเห็นหรอก ถามเบิ่ง ต่างคนต่างบ่เคยเห็นเนี่ย คิดว่าเพิ่นหัวแหลมจั่งซี้บ่ คันแม่นเพิ่นหัวแหลม มันมีครั้งหนึ่ง หลวงพ่อกัจจายนะเนี่ย ที่เพิ่นท้องใหญ่ๆ อึ้งตึงเนี่ย ที่เลิศทางลาภ ที่มีอยู่สามองค์ที่เลิศทางลาภเนี่ย ที่เก่งทางลาภเนี่ย ที่มีบารมีนี่ หนึ่ง หลวงพ่อศรีวลี สอง หลวงพ่อกัจจายนะนี่แหละ สาม หลวงพ่อบัวเข็ม ผู้ใดหลวงพ่อบัวเข็ม โอ้ ก็จักเด้อ บ้านไหนบวชก็บ่รู้จักเด้อ บัวเข็มเนี่ยก็เด้อเนาะ หลวงพ่ออุปคุต ชื่อเล่นเพิ่นว่าหลวงพ่อบัวเข็ม จำพรรษาอยู่ใต้ท้องสมุทรพุ้นน่ะ หลวงพ่ออุปคุตเนี่ย นี่คือกัน สามองค์นี่สิเลิศทางลาภ ฉะนั้นเนี่ย พระพุทธรูปเนี่ย ที่เป็นหยังคือเฮ็ดหัวแหลม เพื่อเป็นอุปมาอุปไมย ถามว่าพระพุทธเจ้าหัวแหลมคือพุทธรูปบ่ ห่วย คันเว้าก็เว้า ก็พระพุทธเจ้าย่างมาแบบนี้ทรงนี่ เฮากราบตั้งแต่ใหญ่จนเฒ่า แต่น้อยเฒ่าใหญ่บัดนี้ ไผกับไผแต่เว้ย พระก็สิแล่นหนีคือกันเลย เขาสิย่างมา หยุดก่อนท่านทั้งหลาย อาจารย์ลุกก็สิว่าไปก่อนหมู่อยู่ติ วาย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 โลดแหล้วเนาะ คนหัวแหลม มีครั้งหนึ่งเนาะ หลวงพ่อกัจจายนะลาวบัด รูปร่างหน้าตาหุ่นนี่คือพุทธเจ้า คนก็เลยมากราบ เข้าใจว่าเป็นพระพุทธเจ้า เพิ่นก็เลยบอกว่า บ่แม่นผม พุทธเจ้าพู้นนั่งอยู่ต้นแถวหัวแถวพู้นน่ะ คันแม่นพุทธเจ้าหัวแหลมในตอนนั้น ตามวิเคราะห์นะ คนสิบ่หลงกัน ผู้ใดพุทธเจ้า ผู้นี้นั่งหัวแหลมมีหัวแถวน่ะ จบเลย เห็นบ่ นั่นคือคำยืนยัน แต่เป็นหยังผู้สร้างเฮ็ดพุทธรูปขึ้นมาเนี่ย เขาฉลาดในการสอนคน สอนคนจุดใด หัวแหลมหมายถึงปัญญา เฮามีปัญญาเนี่ย คือเข็มแหลมๆ เนี่ย แทงผ้าหม่องใดก็สอด คันเข็มตู้นี่แทงหม่องใดก็ได้ผลยาก มีดบ่เข้าก็ฟันจั่งใดก็บ่นั่นเข้า นี่คือลักษณะของคนเฮา การฟังเทศน์ดูๆ ก็ตาม การเฮ็ดบุญดูๆ ก็ตาม แต่คันถืกบุญบัดเนี่ย ใจของเฮาสิขาวผ่องแผ้ว แล้วก็บ่ทุกข์ ทุกข์คือหยังบัดเนี่ย เอาอีกแล้วบัดเนี่ย สุขคือหยัง เอาอีกแล้วบัด ยากอีกแล้ว คันตอบแบบกำปั้นทุบดินก็ตอบบ่ยาก ทุกข์คือหยัง มันบ่สุข สุขคือหยัง มันบ่ทุกข์ นี่คือตอบแบบกำปั้นทุบดินเด้ แต่ว่าตอบแบบปัญญาบัดเนี่ย แบบเห็นทางง่ายๆ บัดเนี่ย สุขคือหยัง สุขคือความทุกข์มันน้อยลง บ่ต้องไปแสวงหาไกล นี่ อันนี้มันก็มีความทุกข์ด้วยหมานี่ก็เลย ยามเว็นนี่มานอนบัดเนี่ย ยามมื้อคืนก็เห่าบัดเนี่ย นี่จังซี่แหล้ว เห็นไผมาเงางกงักแงกมาน่ะ เฮาละเห็นบ่คือมัน มันก็เห็นบ่คือเฮา ถามว่ามันดีบ่ มันก็ดีกว่าคนหลายคนอยู่หมานี่ก็เด้ ดีหม่องใด เอ้า มันสินอนมันก็ต้องวนเด้ สินั่งก็ต้องวนเบิ่งก่อนเด้ อันคนนี่บ่เลือกหม่องเด้ คันเมื่อยขึ้นมาเนี่ย โอ้ย ง่วงง่วง หลับโลดเด้นั่นก็เด้ แม้แต่มาหลับยามพระเทศน์อาตมาก็บ่ว่าดอก บ่ต้องเปลืองยาโรงพยาบาล เพราะลางคน โอ้ย ผู้ข้านอนบ่หลับ ขอยาแหน่คุณหมอ มากินยา กินไปกินมาเป็นยากล่อมประสาทบัดอ่อนๆ กล่อมไปกล่อมมาเจ้าของเลยบ่ได้หลับเองอัตโนมัติ ได้เวลาก็กินยาก็หลับ หลับ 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 เลยบังคับให้เจ้าของหลับ ตื่นขึ้นมายังถามเจ้าของอีก ถามผู้อื่นอีก เอ๊ะ ซุมื้อกูผิดปกติบ่วะ คือบ่ฝันเหรอ มันสิฝันในยาขมอะ บางครั้งฝันแล้วยังมาถามผู้อื่นเสย เอ๊ะ เมื่อคืนกูฝันว่าไงเหรอสู เนี่ย หมู่เขาสิรู้ เขาบ่ได้ฝันนำ เขาก็ เจ้าสิบ้าติ ข้อยบ่ได้ฝันนำเจ้า ข้อยบ่ฮู้นำเจ้า ข้อยสิฮู้ได้จั่งใด จักละ มึงไปนำกูต้องจำได้ ว่าซั่นว่า กูเป็นคนหลงลืม ว่าซั่นว่า หลงลืมง่าย คันหลงลืมง่ายไปโรงพยาบาล หมอนี่ คลินิกนี่ เขาเก่ง เอายามาสองชุดเท่านั้น หายความจำความลืมที่บ่จำ บ่ลืมง่ายๆ เนี่ย ลืมง่ายๆ จำง่ายๆ บ่ได้เนี่ย ไป ลาวไปเอา ลาวกลับมา เห็นหน้ากัน เป็นไงล่ะ หายไป โรคลืมๆ อะ คือเก่า เป็นหยัง ไปมื้อแรกก็ลืมยาอยู่คลินิกพุ้นว่า ก็ซ้ำเติมเข้าไปอีก ตัวนั้นก็เด้อ คันปานนั้นก็ถิ่มเข้าป่าได้แล้ว มันลืมอะนะ ซ้ำพวกบวกกันนี่ล่ะ มันคุยกัน ระหว่างเขียดกับกบ กบนี่เป็นอ้ายเนาะ อ้ายเขียด เขียดไปเกิดทีหลัง พี่กบ พี่กบ การข้ามถนนเฮ็ดจั่งใดสิปลอดภัย ฟังไว้น้องเขียด พี่สิสอน การข้ามถนนนี่ คันยามกลางเว็นบ่มีปัญหา เพราะเฮามองเห็นแล้ว แต่ยามกลางคืนอันตรายจักหน่อย อันตรายไหนพี่ มันมืด และมืดเฮาสิข้ามถนนได้ปลอดภัยจั่งใด สังเกตไฟตารถ คันมาสองตานี่ ให้น้องเขียดนี่กระโดดเข้าไปอยู่กลางๆ ถนนเด้อ ปลอดภัย เพราะรถนั่นเป็นรถ 10 ล้อก็ตาม รถเก๋งก็ตาม รถกระบะก็ตาม มันสิมีสองล้ออยู่ข้าง หกล้ออยู่ข้าง สี่ล้ออยู่ข้าง น้องสิปลอดภัย คันตาเดียวเด้พี่ ว่าซั่น เขียดถาม คันตาเดียวน้องเขียดนี่กระโดดออกข้างๆ เด้อ ตาเดียวเนี่ย อย่าไปเข้ากลางเนี่ย ตายเด้น้องเขียด ว่าซั่นว่า ว้าย พอรับทราบเท่านั้นแล้วเนาะ รถตาเดียวมาบัดนี้ บักเขียดก็กระโดดเข้าข้างๆ ทันทีแล้ว ตายคาที่คือกัน เจอรถสามล้อ รถสามล้อมันมีล้อกลางพร้อมนะ ล้อข้างพร้อมมันนะ ทั้งกลางก็ตาย ข้างก็ตายน่ะ ย้อนหยัง ย้อนรับข้อมูลมาเฮ็ดตามข้อมูลโพดน่ะนะ ฉะนั้นปัญญาบ่มีแค่ไว้ฉลาดอย่างเดียวเด้ ต้องมีเฉลียวอีกบัดเนี่ย เฉลียวคือการระมัดระวัง บ่แม่นว่าเจ้าของเก่งฉลาด โง่ไม่เป็น เป็นใหญ่ยาก แต่ถ้าโง่มากๆ ก็ยากที่จะเป็นใหญ่ เขาว่า เศรษฐีนี่ทำบุญวันเกิดเจ้าของนี่ ประกาศปีใด ปีใด เอาบ่เมื่อยติเฒ่า เอาเศร้าซ้ำบัดนี้ เอา บอกว่าได้ยินบ่เป็นหยัง ปล่อยมันโลดพ่อ บรรยากาศดี วันเกิดเจ้าของปีใดก็ประกาศขึ้นป้าย แต่บ่มีคนเฮ็ดได้ตามความประสงค์ของลาวจักเทื่อ มันมีปลาทองชนิดหนึ่งหายาก โดนๆ มันสิโผล่ขึ้นมาเทื่อหนึ่ง บางครั้ง 10 ปีก็บ่พ้อ 100 ปีก็บ่เห็น แต่ลาวประกาศเลย คันผู้ใดหาได้จับได้ สิให้ทรัพย์สมบัติที่เจ้าของมีอยู่นี่ครึ่งหนึ่งเอาไปเลย เฒ่าหนึ่งก็พากันไป เฒ่าสองก็พากันหา บัดนี้พากันตะเบือตะเบือ ย้านอยากได้ทรัพย์สมบัติของเศรษฐี จักสูบน้ำ จักมันดำหา จักมันหว่านแห จักมันเฮ็ดทุกอย่างแหละไป ขอให้ได้ปลา เอาไปเอามามีผู้ได้เว้ยปีนั้น ฟ้าวอุ้มปลาสิมาให้ท่านเศรษฐี แต่ว่าก่อนสิพ้อท่านเศรษฐีนี่ไปพ้อเลขาหน้าห้องเศรษฐี เลขาส่วนตัวเศรษฐี คุยกันหยังบ่รู้จักละ คุยกันเงียบๆ ก็เอาปลาไปเศรษฐี เศรษฐีก็ดีใจอย่างแฮง แล่นมารับปลา แล้วก็เว้าบอกว่า ตามที่ข้อยเว้าไว้ว่าสิให้ทรัพย์สมบัติครึ่งหนึ่งเนี่ย ข้อยก็สิให้เจ้าอีหลี ขอบคุณหลายๆ เด้อที่หาปลาชนิดที่ข้อยอยากได้หลายๆ นี่ อยากได้หลายมาหลายปีเนี่ย สำเร็จแล้วความคิดของข้อย ความหวังของข้อย เอาสมบัติไป ทางผู้นี้ก็เลยบอกว่า ท่านเศรษฐีครับ ท่านนี่เอาปลาไปเถาะ แต่ผมนี่บ่เอาเด้อปลาเนี่ย บ่เอาเด้อทรัพย์สมบัตินี่ เอ้า เป็นหยังน่ะ เจ้าสิเอาหยังน่ะ ผมอยากได้ค้อนให้ท่านเศรษฐีมาฟาดกลางหลังผมจัก 100 เทื่อได้บ่ เอ้า เจ้าสิบ้าติ ครับ ผมก็บ้าอยู่ดอกครับ แต่ผมอยากได้ค้อนครับ จัก 100 เทื่อ ฟาดแฮงๆ เนี่ยครับ ฟาดคอยผมก็สิปากคืนเดียวแต่ เอ้า บ้าคักตัวบักนี้ว่าซั่น ครับ บ้าครับ คันบ่ตีผมเนี่ย เอาค้อนมาฟาดกลางหลัง ผมบ่เอา บ่ให้ปลาเนี่ย ผมจะเอาคืนเนี่ยครับ เศรษฐีจำใจ เพราะอยากได้ปลาแฮงหลาย จับค้อนมาฟาดกลางหลัง ฟาดได้ 50 เทื่อ เลือดก็ไหล พ่อใหญ่นี่ก็ฮ้อง พอฮอด 50 เดี๋ยวก่อน เดี๋ยวก่อน ฮ้องเบิดแฮง เอ้า คือว่าจังซั่น คือบอกให้หยุด คือว่า 100 เทื่อ อันนี้มันแค่ 50 เทื่อหนึ่ง ว่าซั่นว่า ท่านผู้ถูกตีก็เลยว่า ท่านเศรษฐีครับ ก่อนผมสิมาพ้อท่านเศรษฐีนี่ ผมไปพ้อเลขาหน้าห้องท่านเศรษฐี เลขาท่านเว้ากับผมว่า อันมึงได้มาหาท่านเศรษฐีย้อนกูได้อนุญาต มึงได้เข้าไปหาท่านเศรษฐีเอาปลาไปให้ ได้สิได้ทรัพย์สมบัติในอนาคตข้างหน้านี่ ก็ย้อนกูได้เป็นผู้เปิดทางให้มึง ฉะนั้นมึงได้หยังมาก็ตามแต่จากท่านเศรษฐีทุกรายการ หารสองเฮา เอาคนละครึ่งทุกรายการ ฉะนั้นผมรับมาละครึ่งหนึ่งครับ 50 เทื่ออยู่เทิงหลังนี่ เหลืออีกครึ่งหนึ่ง 50 เทื่อเนี่ยเป็นของเลขาท่านเด้อครับ ว่าซั่นว่า ไปตีซะ ว่าซั่นว่า เศรษฐีก็หันมาหาเลขาถามมันแม่นอีหลี ก็เลยจับเลขามาตี ตีแล้วก็จัดการไล่เลขาผู้นั้นออกว่าบ่ซื่อสัตย์ พี่น้องเขาหายาก กูบ่มีชื่อมีเสียงก็ย้อนมึง กูเสียหายก็ย้อนมึงนี่แหละ ก็เลยตั้งผู้ถูกตีนี่แทน เป็นเลขา เห็นบ่ นั่นคือปัญญา บางครั้งบางคราวนี่ โง่ไม่เป็นเป็นใหญ่ยาก แต่ถ้าโง่มากๆ ก็ยากที่เป็นใหญ่ บ่ต้องเอาไกลดอก โยมเฮานี่ ผู้มีลูกมีหลานนี่ ยายอยากให้หลานมันติดบ่ อยากให้ลูกมันติดบ่ อยากอยู่นำเฮาบ่ ไปเล่นเกมบ่ ไปเล่นหยังบ่ เล่นกับลูกกับหลานให้เป็น เล่นจั่งใดเล่นให้เป็น เขาสิมีคำถามมาถามเฮา ทำท่าฮู้เรื่องอันใหม่ๆ นำเขาแหน่ อินเทอร์เน็ตบ่ฮู้ก็ว่ามันไปโลด บางอย่างก็บ่ฮู้ก็บ่เป็นบ่ฮู้ มันต้องตอบมันเด้ อันนี้มาถามกูก็บ่ฮู้หรอกครับ บีบคอจักบาดได้ ด่าจักบาดได้ ฮ้ายจักบาด มันก็บ่อยู่นำเฮาเด้ แม่ครับ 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 มันก็มาถามเฮา ม้าอะไรบินได้แม่ ม้าวิเศษลูก ไม่ถูก ม้ามีฤทธิ์ ไม่ถูก ม้าเทวดา ไม่ถูก ลูกสิดีใจแฮง เมื่อเฮาตอบบ่ได้ ลูกสิดีใจแฮงย้อนหยัง รู้ว่าเฮาโง่กว่ามัน แต่เฮาต้องยอมเด้ นั่นคือลูกเฮา นั่นคือน้องเฮา ก็เล่นกับน้อง คันเฮาบ่ยอมเด้บัด แม่ครับ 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 ม้าอะไรบินได้ครับแม่ ม้าโคตรพ่อโคตรแม่งนี่บินได้ แต่กูเกิดมาจนเป็นพ่อเป็นแม่มึงแล้วก็บ่เห็นม้าบินจักเทื่อแน่ ด่ามันจั่งซั้น ไผล่ะสิอยู่บัดน่ะ มันก็เปิดอาหลานต่อบัดน่ะ คันมามื้อหลังเฮาก็ถามมันเล่นก็ได้ ลูก แม่ขอถามคืนได้ไหม จะถามอะไรแม่ถามผมมาเลย ผมจะตอบเอง เด็กน้อยมันก็มักตอบไปแล้ว รถอะไร รถอะไร ล้ออะไร รถอะไร ล้ออะไร วิ่งไม่ได้ รถอะไร ล้ออะไร วิ่งไม่ได้ มันก็งงต่อมัน ล้อรถไม่ถูก ล้อ 10 ล้อไม่ถูก รถอะไร ล้ออะไร วิ่งไม่ได้แล้วแม่ ล้อเล่นเนี่ย ส่ำนั่นมันก็อยู่นำกันได้แล้ว เห็นบ่ ล้อเล่น มันแล่นบ่ได้แล้ว ล้อเล่นน่ะ เว้าออกจากปาก ส่ำนี่คือแนวฮักแนวแพงในครอบครัว บ้านเอยบ้านน้อย ถึงจะเป็นบ้านด้อยราคา ที่อาศัยหากเป็นบ้านละบ่วงห่วง ข้างในกลับถึงบ้านทีไรก็สราญรมย์ เห็นบ่เนี่ย ถ้าว่าบ้านนาดอกคำมีจักหมู่เอา โอ้ย หลายโพด เป็นหยังคือว่าหลาย มายามใดหลงยามนั้น แต่อาจารย์พระครูศรีก็พาหลงวังไหนเนาะ ปีนั้นมาบ้านหมอน้อยนี่เฮ็ดบุญเนี่ย บอกนิมนต์อาตมามาเทศน์ เทศน์บ้านหมอน้อยก็จะไปเทศน์อันต่อนะอาจารย์รุดน่ะ อาตมามาบ้านลาวมาบ่ถืกเอา วนอยู่ 5 ชั่วโมงพุ้นน่ะ แปลกแค่นั้น บ่แก้แค่นั้น ไปถามอาจารย์ด็อกเตอร์ คนกับบ้านนาดอกคำ อาจารย์ด็อกเตอร์ วัดบ้านฟากนา ผมอยู่โรงเรียนตอนเนี่ย ผมหันหน้าไปทางเนี่ย อยู่หน้าวัดเนี่ย ผมต้องไปทางไหน ถอยมาพี่ ไปนั่นล่ะ โอ้ย จักบอกอยู่ไหน เว้าเพราะบ้านๆ เจ้าของ เว้าเพราะปานเฮาฮู้อะนะ ว่าคุ้มไหนเป็นคุ้มไหนอะนะ บอกก็ โอ้ย บอกมันก็ เฮาสมองอาจจะบ่ทันเพิ่นนะ เพิ่นเป็นด็อกเตอร์ อันเฮามันมีแต่เตอร์ บ่มีดอก วนหากันจนบ่พ้อ ทั้งนั้นก็จะว่า อาจารย์มหามาหรือยัง เอาแล้วเด้อ บัดนี้เลยบ่ได้เทศน์ มามื้อนี้ก็หลงเด้ อาจารย์พระครูศรีก็บ่ฮู้จักเพิ่นว่าเพิ่นเทศน์แล้วนะ ก็เลยวืด เอ้า คือแป้นเป่า ว่าบ้านเจ้าภาพอยู่หลังโรงเรียน บ่แม่นติ ไปเส้นหน้า ว่าซั่นว่า ไปอีก เหลียวซอยกันเด้อ กันสามคน โชเฟอร์มองหน้า อาจารย์พระครูศรีมองขวา อาตมามองซ้าย ฟึบ ด้านนี้ก็มีเหมือนกันครับพระอาจารย์ครับ ด้านนี้ก็บ่มี โอ้ ก็เลยว่า บ่แม่นให้เจ้าเลิกแล้วบ่อาจารย์ ว่าซั่นว่า เลิกจั่งใดนี่ เปิดวิทยุมาก็ยังดังอยู่นี่ติ หรือมันให้เจ้าหายตัวไป หรือมันโลกมันแตก เฮาอยู่สวรรค์บ่อาจารย์ หยิกกันเบิ่งก่อนหน้า ว่าซั่นว่า ก็เลย หรือมันโลกแตกแล้วเฮาบ่รู้สึกนำเขาติ ว่าซั่นว่า พอเมื่อคืนตื่นขึ้นมาก็พากันหยิกกันอยู่นะ ลุกย่างตี 3 เมื่อคืนย่างมาแต่พุ้นน่ะ ทางพุ้นน่ะก็เลยหยิกๆๆ กัน มื้ออื่นเพิ่นก็สิย่างตี 3 อีกแล้วบัดนี้ โอ้ย คิดพ้อคนสมัยก่อน ยายศิไลละเว้นการงานให้ว่างเปล่า ตื่นแต่เดิกลุกแต่เช้า มือซ้อนใส่แต่งาน ไผขี้คร้านบ่พออยู่พอกิน ไผขยันขนขวายจั่งสิมีเงินใช้ ไผสนุกเฮฮาเล่นสนุก เอาแต่ม่วนเฮข้างพุ้นฮาข้างพี้ ภายหน้าสิทุกข์จน พ่อแม่แต่กี้เพิ่นฉลาดเด้เนี่ย รุ่นนี่ละ พ่อตานี่ละเนี่ย พ่ออ้วน พ่ออ่อนนี่ละ ฉลาดจั่งใด คันสอนลูกสอนหลานนี่ มันลุกยามมื้อเช้ามันขี้คร้านเนาะ มันก็สิหาวบอกว่าขึ้นมา ลูกตื่น โอ้ย เช้าแล้ว โอ้ย เช้าแล้วเนาะ เพิ่นจึงบอกว่าบ่ต้องไปใช้งานไปนึ่งข้าว บ่ต้องใช้งานไปเฮ็ดหยัง ให้ลูกนี่มีหน้าที่เดียว หดผัก หดผักก็ต้องสมัยก่อนเด้ สมัยซุมื้อนี้ โอ้ย สบายเลย กดไฟขึ้นนี่ สปริงเกอร์ โอ้ย ง่ายให้ เอาปลั๊กลงก็แล้ว เปิดน้ำประปานี่ โอ้ย แต่กี้ต้องไปหาบไม้คาน ไม้คานสองอันหาบคู่ แอด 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 มา บัวก็บ่แม่นแบบ คันดันบัวนั่น มันไปกันฮู้สุบกุบ มันสูด มันยังสมัยใหม่เด้ แต่กี้นี่ได้คุมาแล้วก็ หาบมาแล้วนั่น อันนั้นแม่กะตานยาขี้ซีเห็นไหม หาบมาแล้วก็ต้องฟิตน้ำอันนั้น ใส่ผักอะ ทันอยู่ตั๊ว สมัยใหม่สิบ่ทันดอก กะตายาขี้ซีอะ คนมันง่วงนอนบาดเนี่ย อาตมาเนี่ย โอ้ย อย่าว่ามัน ฟิตอันหนึ่งถืกผัก เครื่องหนึ่งมาหวาดหาดเจ้าของ หาดเจ้าของ หาดเจ้าของ ฟ้าวสิไปนอน แม่บอก มึงบ่ต้องเฮ็ดหยัง เฮียนบ่ต้องกวด บ่ต้องเฮ็ดหยัง อาหารบ่ต้องมายุ่งกับกู ไปหดผักอย่างเดียวก็เร่งใส่ก็แอดแอดแอดฟ้าวแล้วเนาะ บางครั้งขี้คร้านหาบก็สองมือถือกะตายาอันนั้น ขี้ซีก็ฟ้าวแล่นปั๊บ มันก็ได้เครื่องเดียวนั่น มันเหี่ยข้างทาง แต่ก็ฟ้าว อ้อ ฟ้าวสาด ยิ่งสาดเท่าใดก็สาดเจ้าของเครื่องหนึ่ง ขาดของเครื่องหนึ่ง พอน้ำฮาดบาดนี้ ส่ำอาบน้ำบาดนี้ มันสิหายง่วงตั๊วบาดนี้ มันสิน้อยซื่นมากอกบาดนี้ นอนก็บ่หลับบาดนี้ ก็มาค้ำเบิ่งแม่ เฮ็ดหยัง เฮ็ดหยังคือส่งหอมแต่ มันจะมานั่งเฮ็ดหยังอยู่นี่ จะมายืนเฮ็ดหยังอยู่นี่ พาไปกวาดเฮียน ได้ผลประโยชน์กวาดเฮียนอีกวัน กวาดเฮียนแล้วก็มาค้ำมันเบิ่งอาหาร มันมาหยังอยู่นี่ มันล้างถ้วยก็เฮ็ดจนแล้ว เฮ็ดได้เบิดตัวอย่างแนวนี่ สูตรผู้เฒ่าย้อนฟิตน้ำอย่างเดียวเนี่ย นั่นคือคนฉลาด เพิ่นหัวแหลม เพิ่นเอิ้นว่าหัวแหลม แนมดูบาดนี้ อันที่สองนี่ ที่เพิ่นคิดถึงคนทำคุณงามความดี แนมดูคือการเบิ่งลูกเบิ่งหลานเนี่ย ฉะนั้นโตแนมดูโตสำคัญ บ่แม่นเบิ่งแต่สายตาเด้ เอาใจเบิ่งนำ ลูกผู้นี้เป็นจั่งใด ลูกผู้นั้นเป็นจั่งใด นิสัยแต่ละคนสังเกตบ่คือกัน ผู้ลางคนนี่สังเกตใช้ง่าย ผู้ลางคนนี่ก็มารยาสาไถยังบ่พออีก มันมีให้เห็น แม่สิฮู้ดีว่าซั่นเถาะ แม่ผู้อุ้มท้องมาสิฮู้ดี อาจารย์มหาสมมันจึงบอกว่าเนี่ย บ่ต้องเบิ่งไกลดอก คันสิรู้จักลูกผู้ใดมาดีบ่ดี ผู้ใดมาแต่สวรรค์มาแต่นรกเนี่ย เบิ่งตอนเจ้าของแพ้ท้องอะ ทุติยหทยัง ผู้หญิงมีใจสอง ใจหนึ่งอยู่กับลูกอยู่ในท้อง ใจหนึ่งอยู่กับเจ้าของ สิรักษาเจ้าของได้บ่ลูกลำบาก สิรักษาลูกได้บ่ให้มีอันตราย นั่นคือกัน บ่แม่นไปแบ่งใจให้ผู้ชายผู้อื่นเด้ ผู้หญิงมีใจสองนี่ คือห่วงลูกห่วงเจ้าของ ท้องใหญ่อะยะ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 เนี่ย ยามนอนก็บ่เห็นว่าเอาลูกมาข้างนอกก่อน เอาลูกอยู่ข้างนอกก่อนเด้ มันมายุ่งกับแม่เด้อ นอนไผนอนมันเด้อ ตื่นมาเช้าจั่งมาอยู่เด้อ เอ้า มาอยู่คือเก่าเนี่ย บ่มี เข้าห้องน้ำนั่งก็ลำบาก บัดท้องไข่อะยะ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  ผู้ท่านมีท้องก็ลองเบิ่ง เอาบักโมมาใส่ท้องลองเบิ่ง เอาคืนเดียวเท่านั้นล่ะ ยามนอนบักโมก็ตุ๊บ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 นั่นล่ะ เข้าห้องน้ำมาคาบักโมบัดนี้ ก้มก็บ่ได้บัดนี้ หลุดปึกหัวสักทวนพุ้นน่ะ นั่นคือกัน มันก็บ่ออกโมออกก็บ่ได้อีก คันแม่นมัดแล้ว คันนั่นนะ แต่ท้องเอาออกบ่ได้ แต่บักโมเนี่ยเอาออกได้ จั่งแม่นแม่สมัยก่อนคือกัน เพิ่นจึงสอนเนี่ย แนมดูคือเบิ่งลูกเบิ่งหลานแต่ละคนเนี่ย ผู้ใดมาแต่สวรรค์มาแต่นรกเนี่ยก็เบิ่งง่ายๆ คันแม่นผู้เฒ่ามักกิน อันคันแม่นแพ้ท้องขึ้นมาเนาะ มันผู้เฒ่าแล้วก็เฒ่าแน่บ่เฒ่าแน่นั่นแหละ คันมักกินของดิบ ของดิบก็พวกลาบ พวกก้อย พวกต้มเนี่ย ต้มก็บ่ว่าดอก มักกินเนื้อกินหนังพวกนี้ เขาว่าพวกนี้พวกยักษ์มาเกิด ให้ระวัง แต่ว่าผู้เคี้ยวหมากเคี้ยวพลูก็คือบ่เกี่ยวกันดอกนะ คันผู้ใดมักกินดิน ยามเอาดินตับหมูมาปิ้งหอมๆ กินข่าปิ้งคือปานนั้น คือกันกับปิ้งไก่ เอาดินมาพลิกซ้ายพลิกขวาย่ำดิน นี่ระวังลูกออกมาเนี่ย บักโตกิน นส.3 เขาว่า ไฮ่นาตากล้ามีเท่าใดมันขายเบิด อยู่พ่ออยู่แม่ขายเบิดนั่นวะ พวกนี้ ผู้ใดท้องไออะยะอะยะหอบสาด เบิ่งหมอลำนำเขาปูสาดแต่ละเทื่อเนี่ย ท้องไข่อื้อลืออื้อลือ ชา ปูสาด ไปนั่งนำเขาอยู่หน้าเวทีพุ้นน่ะ พวกนี้ลูกออกมาก็มักเที่ยว บ่ว่างจักมื้อ คันผู้ใดมักเล่นไพ่เล่นไฮโลบาดเนี่ย ท้องไข่อังยางเกิดมา "ไปลูก แม่สิพาไปหาเงิน" มาดาวตัวบาดเนี่ย นั่งส่องไพ่อยู่เบิดคืน นั่งเล่นไฮโลอยู่เบิดคืน ลูกออกมาก็เป็นเซียนพนัน แต่ว่าตัวนี้นี่มันก็วิเคราะห์ได้ทั้งสองส่วน นั่น เพิ่นจั่งแนมดูลูกแต่ละคน พฤติกรรมมักจั่งใด เป็นจั่งใดนี่ นี่คือพ่อแม่ พ่อ แม่นจนใหญ่ขึ้นมาแล้ว เพิ่นก็ยังแนมเบิ่งอยู่ โอ้ย มันพออยู่บ่น้อ มันพอกินบ่น้อ แต่งงานไปแล้วเป็นใดน้อ ลูกน้อ ผัวมันสิฮัก เมียมันสิฮักบ่น้อ เบิ่งห่วงนั่น คือว่าแนมดู ลูกผู้ใดควรทำให้สิ่งใด อันที่สามตัวสำคัญบัดหูญาณ คนโบราณว่าคันคนหูญาณอายุยืน โอ้ ก็มื้อวานล่ะ หูญาณตายคาที่รถชน มันบ่ได้เกี่ยวกับหูญาณบ่ญาณดอก ไปกะเหรี่ยงก็ตายได้คือกัน พวกหูใหญ่ๆ เอามัด อาตมาเพิ่งกลับมาจากแม่ฮ่องสอน ก่อนจะมาเดินธรรมยาตรา 2-3 อาทิตย์ก่อน หูบักตกเตะเซฮอดไหล่พี้แหม ไอ้พวกคอก็คอยาวฮ้ายบัด ก็เลยถามเขาเนาะ ไปถาม เขาก็ฟังภาษาไทยออกเนี่ยเนาะ ว่าได้แกะออกบ่เนี่ย ป่องคอนี่ว่าซั่นว่า มันบ่แม่นเบาๆ อ่ะ อันเขาสิมีป่องปลอมเนาะ กับป่องแท้นะ แต่เขาเอาวางไว้ให้เป็นตัวอย่างอะ อันแต่เฮาก็บ่ฮู้เนาะ อันพ่อลาวก็บ่รู้จัก โชเฟอร์ก็ไปสุบกลับ ลูกคอตกหย่องลงสิ ปาด ก็เลยถามว่าเจ้าว่า แกะออกจักเทื่อบ่ เขาว่าแกะออกบ่ได้ว่าซั่น มันสิคนเกิดวันพุธนี่แหละ เขาจั่งให้สุบปอกนี่ ก็เลยถามว่าตั้งแต่ซุมเจ้าสุบเข้าไปนี่กินข้าวแซ่บบ่ อาตมาก็ถามเนาะ เพราะมันเละคอกันเลย ก็ยามหยังเอาไปแซ่บแล้วเนาะ เสียงซุมเจ้าแต่กี้นี่เสียงดี คือเสียงบ่ดี อาตมาว่า มันก็เนาะ มันก็ยามร้องเพลงมันก็เงยฟ้าขึ้นจังซี่เนาะ คือเบิดเถลิงคือคนตาเขนนะ เฮ้ยอะ เฮ้ยอะ มันก้มลงมา มันฆ่าลูกเดือกคอเจ้าของนี่ ตีกีตาร์ให้พร้อม อยู่บ้านกะเหรี่ยงนั่นน่ะ บ้านอิหยังก็เสือไอ้เฒ่า เสือไอ้เฒ่าหยังนี่ล่ะ ก็เลยว่า เอ๊ะ พวกนี้ก็หาแนวเฮ็ดไปจิลิกจอกหลอก จริงๆ หูญาณเพิ่นหมายถึงว่ามีวิจารณญาณ เพิ่นเตือนอยู่สองอย่าง เป็นเด็กให้ระวังหัว เป็นผู้ใหญ่ให้ระวังหู อันที่เฮานี่เป็นผู้ใหญ่ให้ระวังหูเด้อ ฉะนั้นไปไสก็ต้องระวังหู เห็นบ่ หมอลำมันลำเทื่อๆ มันก็ระวังหูเด้ แม่ออกสิตรวจน้ำเทื่อๆ ก็ ระวังหู ต้อมหูไว้ จริงๆ คำว่าระวังหูบ่แม่นตัวนี้ หมายความว่าระวัง เป็นผู้ใหญ่ระวังหู เด็กเขาจะเป่าหูได้ อีแม่เคยเป็นบ่ แม่ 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 มันก็เลยเป็นจังซั่นจังซี่ ลูกเจ้ามันบ่ทำงานทำการ มันสิมาเอาสมบัติเจ้ามีแต่ไหน มันสิขายบ่ได้ แล้วว่ามันได้ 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 ไปวัดคือกันเด้ ผู้ใหญ่ให้ระวังหู ยาย ยาย อันนั้นมายามใดก็ขนเอา ขนเอา ขนคักขนแน่ ขนหาพ่อหาแม่คักแน่ ข้าวสารก็ขน มึงแล้วยาย มากับกระตาใหญ่ๆ ขนของไปเบิดแล้ว เบิดแล้ว เขาว่าเป็นผู้ใหญ่ให้ระวังหู เป็นเด็กให้ระวังหัว ผู้ใหญ่สิปั่นหัว เด็กน้อยเนี่ย ปั่นซ้ายปั่นขวาเนี่ยก็ซี้แจงไปแนวเรื่องบ่ถูก แล้วก็พาไปเฮ็ดนั่นเฮ็ดนี่ มึงอย่าเถียงกู กูเป็นผู้ใหญ่เกิดก่อนมึง ฟังกู เนี่ยเห็นบ่ นี่คือพวกผู้ใหญ่นี่ปั่นหัวเด็กน้อย นี่คือมีวิจารณญาณ เบิ่งหยังเบิ่งให้คัก เพิ่นว่าฟังตามกันมาอย่าได้เชื่อ เห็นบ่ เมื่อวานโลกสิแตก เชื่อกันเบิด อาตมาบ่ฮู้เรื่องนำเจ้าแม่ เอา เสยอาตมาแม่ เฮาจะมาเตรียมตัวกันเบิดแล้วแม่นะ ห่อผ้าไว้ ห่อหยังกัน มันแตกก็อยู่ใกล้กันเนาะเฮา ว่าซั่นว่า อาจารย์สุพิษก็มาแต่พุ้นน่ะ ฟ้าวมา ฟ้าวมาตาย คันตายก็ตายใกล้อาจารย์มหานี่ล่ะ ว่าซั่นว่า เจ้าจะผิดถ้ำผาใหญ่ไหม เอา เว้าเมื่อคืนนี่ ผมก็ฟ้าวมาแต่พม่า เพิ่นกลับมาแต่เมืองพม่า ย้านตายผู้เดียวเหงา มาตายกับอาจารย์มหาเนี่ย อิหยังอาจารย์จะมาตายหยังผม อิหยังว่าซั่นว่า โลกสิแตกว่าซั่นว่า โอ้ย อาตมาบัดบ่ฮู้นำเจ้า ลูกศิษย์มันเบิ่งข่าวเบิ่งนั่น มันโทรก็บ่ติดแล้วเนาะ มันก็เลยฝากความมัน พวกมานั่นปฏิบัติธรรมนำว่า โอ้ย เข้าไปถามอาจารย์อยู่ในโทรศัพท์ โทรนั่นก็บ่ได้ โลกสิแตก จักสิเฮ็ดผู้ใดผู้ข้า หาแนวเฮ็ดก็บ่ได้ อาตมาก็เลยบอก กินยานอนหลับสลบไปจัก 5 มื้อนี่ ตื่นขึ้นมาก็สิรู้เรื่องเองอยู่ในเป็น มันคิดหลายอีหลีเด้อคนเฮาเนี่ย นี่คือเขาเอิ้นว่าบ่มีวิจารณญาณ ฟังตามกันมาอย่าได้เชื่อ อันที่เฮาเล่ากันมาเรื่อยๆเนี่ย บางอย่างมันก็จริงอยู่ดอก เถียงบ่ได้ เช่นบักพริกกระเด็นเข้าตาเนี่ย ตำป๊อกป๊อกป๊อก การตำบักพริกมันก็มีอยู่สองลักษณะ หนึ่ง เอามือป้อง สอง คันครกเลิกๆเนี่ยก็สากใหญ่ๆ มันสิฉลาด นี่บ่พวกกันตำซั่วแซ่บๆ มันสิสากยาวๆ บึ้มบึ้มบึ้ม กันบักพริกเต้นเข้าตา ให้พวกกันใกล้ๆกัน หนึ่ง มันต้องมือป้องนะ ปอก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  คันบ่ป้องก็วิตับปั๊บนะ คันแม่นบักพริกเข้าตาโบราณก็บ่ยากบัดน่ะ เอาเกียมาใส่ศอกเลียกิน หายน่ะก็เลย คันจะกะใส่ข้าวก็ อีหลีเด้ ตำราอีหลีเด้ คันจะกะเอาน้ำนมแม่เนี่ยมาบีบด้วย น้ำนมบ่ได้ก็บีบใส่ตา มันหายอ่ะ มันเย็นอ่ะ เข้าป่าเข้าโคก บ่ได้เอายาดีไปนำบัดเนี่ย พวกอสรพิษฤทธิ์กล้าฆ่าไม่หวั่น พวกกัดเข้าไป พวกแมงงอด พวกขี้เข็บ พวกงูเห่า พวกหยังก็ตามเนี่ย เบื้องต้นเนี่ย ที่รักษาเนี่ย คันหาต้นตูมกาบ่ได้ บักตูมกาน่ะ กัดสินใจ กั้นใจ กัดกั้นใจ หยุดหันใจสามเทื่อ อึด ครั้งแรก แหนต้นบักตูมกาแล้วมาอัดแผล เพิ่นพากันไป ผู้สิแหนบัดแก้วปลอมซะบัดเนี่ย โอ้ย กรรมเวรกรรม แต่ยำกระดูกมันก็หลุยออกจากช่องปากอยู่ แหนนั่นน่ะ ลาวก็บ่ฉลาด คือบ่จับแข้วปลอม ก็คือนั่นแหละ นั่นเอง ก็ยังเงือกออกอยู่ก็แข้วยันบ่ขังหั่นน่ะ คันพาคนจังซั่นไปกันมันก็ยากเติบอยู่เนี่ยเนาะ อาตมาก็คิดอยู่ มันสิแม่นเรื่องจริงหรือแม่นเรื่องตั๋วบ่ คันแม่นพิษกัดเนี่ย คือแมงงอดกรอดนี่ ปลาดุกปักนี่ ลองเบิ่งเด้อ เยี่ยงปลาดุกปัก เยี่ยงปวดๆนี่ เขาเจ้าว่าบ่ต้องเอาหยังไกลดอก คันหาบ่ทันยาเนี่ย ไม้จิ้มแข้ว เอาขี้แข้วเนี่ยมาอัดฮู หายปวด อันนี้เขาเจ้าว่าเด้ อาตมาก็ว่า เอ๊ะ แล้วมันสิแม่นอยู่บ่ โบราณเพิ่นก็ยืนยันนะ แม่นแท้ แม่นแท้ ว่าซั่นว่า อันนี้คือกัน อันผู้ใดเป็นตาปาเนี่ย บักตอดเนี่ย ตาปาเนี่ย อันนี้สูตรของอาจารย์สุพิษดอก วัดถ้ำผาใหญ่ ยามครบวันศีลมาเนี่ย ให้แก้ผ้า อย่าเฝ้าเอา หนาวปานนี้สิมาเอาอยู่ติ เบิ่งแต่ละคนก็ห่มผ้าห่มเต็มอยู่เนี่ย วันศีล 15 ค่ำก็ตามให้แก้ผ้า แล้วก็เอาไม้สว่างหั่นแหม รู้จักไม้สว่างบ่แม่ ไม้แกล้ง โอ้ยเนาะ อุตส่าห์สิเพียกหนีแล้วนะ อย่าถ่ายทอดสดเนาะ ไม้แกล้งนะ เอาคักๆซะก็ได้ เว้าแล้วก็ได้ มันต้องอ้อมป้อมดอกเว้ย มันก็บ่ต้องบอกไม้แกล้งหยัง ยังมาถามอีกอยู่บัดเนี่ย มีแนวเดียวหั่นละ มันก็เป็นไม้คันด้ามดอก เพราะจะไปตักเขา เกิดใหญ่ปานนี้มาถามยังไม้แกล้งหยังวะเนี่ย เอาเซ็นเซอร์ ไม้แกล้ง ไม้แกล้ง นั่นละ ไม้แกล้ง อันไม้แกล้ง อันบ่ทันมุงหลังคาน่ะ ไม้แกล้ง เอามาแล้วก็มา ไปเด้อมึงเด้อ ไปเด้อมึงเด้อ ไปเด้อมึง อยู่นำกู ไปเด้อมึง ว่าน่ะ ดึกถิ่มเข้าป่า หายออกอีหลีตาปา ว่าซั่นว่า อันนี้สูตรอาจารย์สุพิษเด้อ จักสิแม่นบ่แม่น ลองเบิ่งเด้อ แต่ว่าก็หายากอยู่ดอก ไม้สว่างซุมื้อนี้ก็เด้อ จักสิไปเอาหม่องใดอันน่ะ เพราะเราก็บ่สิถามขึ้น เอากระดาษชำระได้บ่ อันนี้ก็บ่ทันได้อยู่ในตำราปานใด บ่ฮู้จัก อันนี้ตัวนี้ก็คือกัน ทำกันมาอย่าได้เชื่อ คันพ่อแม่เพิ่นเชื่อมาจั่งใดเนี่ย บ่ต้องเอาเบิ่งไกลดอก บางครั้งผู้เฒ่าก็ถือเด้ คือเป็นหยังคือห้ามตัดผม ห้ามตัดเล็บแนว พุธห้ามตัด พฤหัสห้ามแถ พุธห้ามตัด พฤหัสห้ามแถ เอ๊ะ วันพุธบ่ให้ตัด วันพฤหัสบ่ให้แถ เกิดเป็นพระนี่ซวยเลย อาตมาว่า คันถืกมื้อแถหัวนี่ มันถืกวันพฤหัสนี่ก็ตายห่าเท่านั้นแหละ มื้อนี้วันโกน วันพฤหัสเนี่ย ห้ามแถ เอ้า ตาย พุทธห้ามตัด บ่ให้ตัดผม บ่ให้แถผมก็ตายแล้วน่ะ สิถอนเอาแต่บัดนี้ เอา แต่ละเส้น แต่ละเส้นมันก็ โอ้ หนักหน่วงคือกันเนี่ยก็เด้ แต่ผู้ละคนเห็นบ่ แต่ละองค์บางครั้งเห็นโยมมันน่ะ โอ้ แย่งซ้ายมาแย่งขวา บัดกิลอเพิ่นออกมาเนาะ ดึงก็ได้เทื่อน ปานกินบักพริก โอ้ ทุกข์ยากปานนั้นก็คือบ่เฮ็ดง่ายๆ ไปเฮ็ดคักเฮ็ดแน่น่ะ เนี่ย ตัวนี้แหละตัวสำคัญน่ะ ทำกันทุกเมื่อเชื่อไม่ได้ ตื่นข่าวเปล่ามาอย่าเชื่อใจ อย่าไว้ใจแม้แต่ตำรา บางครั้งตำราก็ตั๋วเฮาเด้อ แต่ก่อนนี่การจัดตำรานี่ มันสิมีตำรา คันเว้าเรื่องพระไตรปิฎกก็มีพระไตรปิฎก แล้วมีอรรถกถา คือขยายพระไตรปิฎกออกมาอีก ส่วนสิมาหนังสืออ่านของหลวงพ่อนั่น หลวงพ่อนี่ หลวงพี่นั่น หลวงพี่นี่ ครูบานั่น ครูบานี่ อันนี้เป็นอันที่สุดท้ายเลย เขาเอิ้นว่าเจจิ จำพวกบางจำพวก เพิ่นพ้อจั่งใดเพิ่นก็เอาจั่งซั้น เพิ่นเห็นจั่งใดเพิ่นก็เอาจั่งซั้น คือครูบาอาจารย์เพิ่นเห็นเนี่ย คันหลวงปู่มั่นเพิ่นเห็นลมตามหาพุทโธเนี่ย พุทโธ เนี่ย ไปบางหม่องเฮาบ่ได้ยิน เอามือมาคลำท้อง ยุบหนอ พองหนอ ยุบหนอ พองหนอ เนี่ย บางหม่องก็ สัมมาอะระหัง สัมมาอะระหัง เนี่ย บางหม่องมันก็บ่เฮ็ดหยังก็ เนี่ย แล้วถามว่าของหมู่นี้อันไหนผิดไหนถูก บ่มีอันไหนผิดไหนถูก ไปนำกันเบิด เพิ่นพ้อสิ่งหมู่นี้ เพิ่นเลยมาถ่ายทอดสิ่งหมู่นี้ แม้แต่บอกว่ายุบหนอพองหนอ ก็คือลมหายใจ ก็อยู่ในลมหายใจเบิดเนี่ย ผู้ลางคนก็เอาบ่อยู่เด้บัดเนี่ย ยุบหนอ บัดพองก่อนซะบัดเนี่ย พองหนอ บัดยุบก่อนซะบัดเนี่ย เอามันบ่ทันน่ะ บางคนก็หันใจยาว บางคนก็หันใจสั้นบัดเนี่ย เพิ่นก็บ่เอาหนอต่อบัดเนี่ย ยุบพอง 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 คนบ้านเฮามันได้เว้าของบ่ถึงบัดเนี่ย เว้าไทยชัดบ่ถึงบัดเนี่ย พองแวบ โพงแวบ โพงแวบ แวบ เอา ส่งคือไว้ มันก็ผิดสูตรเขา แต่ว่ามันจะมาแวบ แวบ แวบซ้ำกันจั่งใดบัดเนี่ย มันต้องสลับกันนะ ลมหายใจเข้าหายใจออก มันจะมาเข้าหายใจเข้าสองเทื่อ อึบ อึบ มันม่วนบ่ แวบ แวบนะ โพงแวบ แวบ พองแวบ แวบเนี่ย นั่นก็คือกัน แม้แต่ตำราก็บางเหมือนกัน บางตำราเนี่ย เราสังเกตไหม โยมเคยเจอฉบับนี้ไหม จดหมาย ส่งมาถึงเราปั๊บ กล่าวถึงหลวงพ่อพญานาค กล่าวถึงไปฝันเจอว่าพระจากอินเดียอะไรนี่แหละ จากเมืองอะไรของเขาก็ว่าไป หลวงพ่อสมเด็จอะไรก็ว่าไป ให้เขียนจดหมายนี้พิมพ์แล้วทำต่อถึงคนทั่วไป ประมาณ 20 หรือ 100 ฉบับ ส่งให้ครบทุกคน ถ้าทำแล้วจะถูกลอตเตอรี่ แต่ถ้าไม่ทำจะมีอันเป็นไป เคยพ้อบ่จดหมายฉบับ อาตมาได้รับอยู่เกือบ 100 ฉบับ ก็โยมบ้านอาตมาแล้วมาใส่ หนึ่งในนั้นเขาก็มุ่งมาหาเจ้าอาวาส อาตมาก็บ่ได้ตอบไป โอ้ย ซุมเจ้าเนาะ ซุมเจ้า ซุมเจ้าเนาะ ซุมเจ้า อาตมาว่า คันกระดาษแผ่นเดียวสิเฮ็ดให้คนนั้นได้นี่ มันก็ต้องเบิ่งว่ากระดาษนั้นมีความสำคัญปานใด คันกระดาษนั้นเป็นคำสั่งจากผู้มีอำนาจ ผู้มีอำนาจกับบารมีนี่ก็ต่างจากไทเฮาเด้ สมมุติว่ามื้อนี้เนี่ย ไทเฮาเนี่ย ย่างไปหม่องใด หลุมก็หลายคือเก่า พวก อบต. ก็บ่พัฒนา พวกพี่น้องอันข้าราชการก็บ่สนใจจั่งซี้ เนี่ย สมมุตินะ เกิดมื้อใดมื้อหนึ่งผู้มีบารมีมา สิเป็นเสื้อพระวงศ์องค์ใดองค์หนึ่งเสด็จมา บัดนี้ โอ้ย ปูลาดด้วยพรม ถนนก็ลาดยางอย่างดี จั่งซี้ มันบารมีมันต่างกัน เฮาคือกันบัดนี้ เฮาก็เฮ็ด แต่เฮ็ดนี่มีอยู่สองอย่าง หนึ่ง เฮ็ดแล้วสบายใจ สอง เฮ็ดแล้วก็โง่คือเก่า เฮ็ดคือเขามาก็เฮ็ดคือเก่า เขามาก็เฮ็ดคือเก่า เอาเฮ็ดมาแล้วสบายใจจั่งใด เขาสามาตึม ตึม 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 คันบ่ได้เฮ็ดฟางอยู่หน้าเฮือนแล้ว สิปลอดภัย ผีแม่หม้ายก็บ่เอา อันนี้ก็เฮ็ด ก็เฮ็ดนำเขา เฮ็ดนำเขาบ่ฮู้อีโหน่อีเหน่แหละ แต่เฮ็ดนำเขา เฮ็ดแล้วก็สบายใจ ถามว่ามันสิเข้าคนจั่งใดปอบ ปอบเกิดจากไส เกิดจากปาก คันปากบ่เว้าก็บ่เป็นปอบเด้ มันก็ย้อนปากที่ท้วงยังเป็นปอบเหมือนกันเลย จริงๆ แล้วมันก็อยู่นำคนเฮานี่แหละ ปล่อยดูแน่นั่นแน่ก็ด่ากันดูไปมาจักเป็นไผเป็นไผ ปอบก็เลยเข้าบัดนี้ นี่คือลักษณะมองให้เห็นว่า สิ่งที่เพิ่นบอกว่าแนมดูหูญาณเนี่ย ก็คือมีวิจารณญาณ เฮ็ดหยังก็ตามแต่ นั่งนาน นั่งมาตั้งแต่ต้นฮอดบัดนี้ เห็นบ่ บางทีก็เบรกพักหน่อยเดียว นั่งนาน อันเฮามานั่งจังซี่ทนนี่ อาตมาก็ว่าพวกนี้สะสมบุญทางด้านนี้มา ไอ้พวกที่นั่งอยู่วงไฮโล วงไพ่ทนก็สะสมบุญทางนั้นมาคือกันนั่นก็ได้ นั่นก็แน่นอนคือกันบัดน่ะ ตาก็มี แต่ว่าบ่เอาหูฟัง แก๊ก ว่ามันคักเลยบัดนี้ ยังบ่คักอีกบัด หูฟังแจ้ง ทางใจก็ เอ้ย ก็บ่คิดหำอีก ก็บีบขาติบเข้าเครื่องหนึ่ง แก๊ก เอาว่า มันใจรีดเงินอยู่ลุยๆ อยู่ สวด สวด ว่าแต่ว่า เปิดขึ้นมา หาตำบ่ถืกจักตัว โอ้ย ฟังแล้วยังบ่มั่นใจ เอียงหูฟังยังบ่คักอีกนั่น อันนี้คือการนั่งฟังเฮา มันสะสมบารมีบ่คือกัน ผู้ลางคนฟังแล้วเกิดความทุกข์ว่าเจ้าของ โอ้ย จักสิมันโพดโพด นั่นเซา นั่นเลิก นั่นแล้ว ไปนั่งฟังจังซั่นน่ะ โอ้ย อย่าเลิกง่ายเด้อ เสียอยู่เนี่ย คันเขาตายเขาสิเผามื้ออื่น อย่าฟ้าวเผา ขออีกจักมื้อได้บ่ เดี๋ยวค่าใช้จ่ายสิจัดการให้ดอก มีเด้ มีสิ่งหมู่นี้มันแปลกอยู่เนี่ย คือหมอลำสิล่ำลายามมื้อเช้า เขาสิล่ำลาก็บ่ให้เขาลงจักเทื่อ โอ้ย พี่น้องเอ้ย ถึงมื้อใหม่เสิงสัง ทั้งกะลำสิได้ด่วนหน้าเมือบ้านละเด้อ ขี้ตะเว็นขึ้นแล้ว อย่าฟ้าวลง อย่าฟ้าวลง ขออีกสามก้อนสุดท้ายเอาไป 20 บาทเนี่ย เขาก็เต้ยให้ก็ โอ้ ให้ 100 หนึ่ง ขออีกเจ็ดก้อนเนี่ย มันก็แปลกก็ได้ พวกจังซั่นก็ได้ ลักษณะคนประเภทนี้แหละ เอิ้นว่าบ่รู้จักการมีวิจารณญาณ ยังบ่พอนั่งนาน การนั่งนานหมายถึงหยัง หมายถึงการมั่นคง อาตมาก็บ่การันตีได้ว่าเบิดรุ่นไทเฮานี่ไปแล้ว สิมีผู้ใดสืบทอดแทนแนวเฮาเฮ็ดของหมู่นี้บ่ เฮ็ดบุญสิบ่เจือด้วยอกุศลนี่บ่ บ่เจือด้วยอบายมุขบ่ แต่ปานนั้นก็ยังมี ก็มีเคิ่งต่อเคิ่งนี่ก็เลย ลองเบิ่งซะแล้ว นี่ซุมื้อนี่คือกัน เบิดหมู่นี้ไปแล้ว จักสิเป็นบ่เป็น จักสิไปจั่งใด เนี่ย เบิดรุ่นไทเฮาไปแล้วเนี่ย เข้าวัดเข้าวาจั่งใด ซ่าเด็กน้อยได้บ่ซุมื้อนี่ โอ้ย ยากอยู่ดอก เมาขึ้นมามันก็ยังบ่รู้จักชื่อพ่อมันเนาะ ยังถามผู้อื่นเสีย มึงรู้ไหมพ่อกูเป็นใคร มึงรู้หรือเปล่าพ่อกูเป็นใคร ขนาดพ่อมันก็ยังบ่รู้จักเนาะ และผู้อื่นพึ่งพ่อมันสิรู้จักว่าพ่อมันเป็นผู้ใดอยู่ติ ต่อไปนี่ก็ออกกฎหมายจักอีกฉบับหนึ่ง ฉบับใด ฉบับให้พกทะเบียนบ้านไปนำ คันมันถามขึ้นมาก็ไปขอเบิ่งทะเบียนบ้านมัน มึงรู้ไหมพ่อกูเป็นใคร เดี๋ยวกูดูให้เนี่ย ดึงทะเบียนบ้านมา อ๋อ นายนี่คือพ่อมึงนะ ล่ะ มันก็จะหายง่วงหายเศร้า เนี่ย นั่นคือกัน นั่งนานคือความมั่นคง ผู้ลางคนนี่ โอ้ย บ่มั่นคง เห็นพวกอื่นเข้ามาดนๆ เนี่ย นี่คือตอนอาจารย์รุดแล้วก็ออกรายการเรื่อย ออกวิทยุเรื่อย อิหยังมาแฮงก็ของเพิ่น สถานีน้ำยาผลไม้ กินแล้วบ่ตาย อาตมาไปนั่งฟังก็บ่บอก จะบอกว่าอำเภอใดก็ได้ อำเภอภูกระดึงอะนะ เอ้า บอกชื่อเพิ่นก็ได้ ก็เอาอยู่โซนใดก็บ่รู้จักละ แต่เอาอำเภอ ออกอำเภอไปแล้ว ขายน้ำผลไม้ แม่ลาวก็ตายย้อนน้ำผลไม้ ผู้ขายว่าน้ำผลไม้มันลาวก็ตายแม่เอา หัวเราะแล้วอาตมาได้ยินเนาะ เอ้ย อาจารย์เอ้ย บอกว่ากินแล้วบ่เป็นหยัง มาขายแล้วตายเองว่าแต่ว่า เนี่ย ปานนั้นว่าบ่เป็นหยัง นี่คือลักษณะมันบ่มียาวิเศษถึงขนาดนั้นเนาะ มันก็ต้องเบิ่งว่า มันถืกยาถืกโรคเจ้าของ เจ้าของเป๊กไปโรคหยัง ก็กินแต่เพื่อแต่เพื่อเห็นเขาว่านั่นได้ก็ไปนำเขาน่ะ มันก็บ่ว่าดอก คนมันทุกข์หลาย พอทุกข์หลายก็ได้ยินหยังดีๆ ก็จะให้เจ้าของส่วง เจ้าของเซา นี่คือกัน คันต่อไปเนี่ยลองซ่ากันดังๆ ดูว่า โอ้ย ตั้งแต่นั่งฟังเทศน์เนี่ยมันปวดขาก็เซาเด้อพี่น้องเอ้ย บ่เคยพ้อเคยเห็น อันซื้อเลขบ่ถืกก็ถืก ไผกับไผโถย แม่นอีหลีติ แม่นอีหลีติ เนี่ย ส่ำลูกศิษย์ผู้มันขับรถให้เดี๋ยวนี้ มันก็ขับเครื่องขับให้อาตมาเนี่ยนะ มันถืกเลข 12 ล้าน คนอยู่ใกล้ๆ วัดศรีวิชัย ถืก 12 ล้าน งวดที่แล้วนี่เด้ อีกผู้หนึ่งถืก 24 ล้านนั่น บ่รู้จักเขาเจ้า มีทั้งบุญบ่บุญดอก อย่าไปถืกนำเขาเจ้านะ โอ้ ผู้ใดบอกให้ถืกนั่น อาตมาก็บ่ฮู้ดอก แต่เมืองเลยเฮานี่ล่ะ แต่ว่าผู้ถืก 32 ล้านบ่ 30 กว่าล้านบ่ บ้านอันเนี้ยเนี่ย วังสะพุงเฮานี่ อันนี้ก็บ่เป็นตาถืกเด้อ อย่าถืกดอก บ่ได้ใช้เงิน ตาย ถืกหมู่มาแสดงความดีใจนำ มันพอตรวจถืกรางวัลที่ 1 เออ ไปเลยแม่ บ่ได้สั่งหยังเลย เฮ้อเฮ้อ ผู้ใดเลย เฮ้อ ซื่อเฮ้อเฮ้อแล้วบัดน่ะ ผู้ใดสิตีความหมายได้น่ะ เฮ้อเฮ้อ นั่นไปเลยล่ะ ตาย บ่ได้ใช้เงินล้านเลยแม่ อันนี้ก็บ่อยากบอกหรอกว่าครอบครัวใดถืก เมืองเลยเฮาเองนั่นล่ะ อันนี้ถืกอยู่เกือบ 10 ล้าน ไปถามมาเจ้าว่า คันเป็นไปได้บ่อยากถืกเลขเงินล้านนี่เลย มันเป็นหยัง แต่ก่อนพ่อแม่ลูกถืกกัน มีลูกสองคนถืกกันเบิด พ่อกับแม่กับลูกกินข้าวนำกัน ฮักแพงกัน พอถืกเลขแล้วเนี่ย พ่อแม่กินข้าวคนละเทื่อ น้องเอื้อยผิดกัน อ้ายน้องผิดกัน อ้ายเอื้อยผิดกัน อ้ายน้องผิดกัน ย้อนหยัง ต่างระแวงว่าพ่อแม่ฮักเกิ่ง มันให้บักนั่นหลาย ให้อีนี่หลาย ให้อีนี่น้อย ให้บักนั่นหลาย แต่กี้มีความสุขบ่ระแวง เครียดให้พ่อแม่ว่าบ่ฮัก บ่แบ่งเงินให้ คันเป็นไปได้บ่อยากถืกเลขแล้วว่า ผู้มีเงินก็ยากทุกข์อยู่ ฉะนั้นก็จะพอจะพาอยากกันจะถืกเลยเด้อ ถืกเลขมานี่มันก็ทุกขลาภ พระเจ้าเอิ้นทุกขลาภ แต่คันมีบารมีเก็ดจั่งใดก็บ่ถืกเด้อ แม่นได้ยินซามาจะแก่ใด ซามาเบิด ลมเหนือ ลมกลาง ลมใต้ ลมข้างเทิง ลมข้างล่าง ซื้อคาว่านี่ เอามาเบิดโตดทุกหม่อง กลับทุกเรื่อง เหลือตัวเดียว 00 บ่เอา ฟาดออกมาออก 00 ซวยเบิดปีเลย ผู้ลางคนก็ มันบ่มีปองรอดไปอยู่เด้ นั่นคือคนบ่มีบารมี ของหมู่นี่ก็คือกันบัดนี้ พระดีอยู่ที่โบสถ์ เพิ่นว่า เบิ่งโลด พระวัดใดมีโบสถ์ พระวัดนั้นดีเบิด ไปขอหยังเพิ่นก็บ่ฮ้าย บ่จ่ม ให้ครบเบิด สิไปจ่มไปป้อย ทั้งเรื่องดีเรื่องบ่ดี ผู้ข้าว่าจะไปขายลอตเตอรี่หลวงพ่อใหญ่ ให้ลูกหลานได้แน่เด้อ โอ้ย ส่งสิยิ้มให้ คือสิมีโชคอยู่ดอก สาธุ ว่าเองเออเอง โอ้ย ลูกชายว่าสิแต่งงาน ข้าน้อยขอให้มีความสุขทั้งครอบครัว อย่าปะอย่าร้าง อย่าฮ้าง อย่าไล่กันเด้อ สาธุ โอ้ย เพิ่นคือสิให้พรอยู่ดอก พระดีอยู่ที่โบสถ์ ไผขอหยังให้เบิด นั่งยิ้ม บ่ปาก อยู่ในโบสถ์ พระไม่โกรธอยู่บนศาลาบัดนี้ ไปเบิ่งพระองค์อยู่วัดถ้ำผาหมอเด้อ นั่งบ่ปากบ่ติง โยมสิฮ้ายกัน เจ้าอาวาสสิฮ้ายโยม ดังคับที่คับวัดแซวซะ อ้าว สบายพระเนี่ยมาเนี่ย บ่ได้ลุกมาเว้าซอยจักคำ ในฐานะที่วัดเดียวกัน เห็นบ่ พระไม่โกรธอยู่บนศาลา โยมสิผิดกันเรื่องใด สิบ่ถืกกัน สิป้อย สิจ่ม สิฮ้าย สิด่า สิมาเจรจา สินินทาผู้ใด เซย พระอยู่ในศาลากะ แม่นยักษ์หยุ่งยักษ์ใหญ่ แม่นพัดว่าพัฒนา หมาสิมาขี้ใส่ แมวสิมาขี้ใส่ บ่ปัดบ่แปน บ่นั่นบ่นี่ หลวงพ่อลาวก็บ่โกรธบ่เคียดบ่ขึงบ่หยัง เฮ็ดหยังบ่ถืก วางบาตรบ่ถืก ปูอาสนะบ่ถืก สวดมนต์ผิดก็ ลาวก็บ่จ่มบ่ฮ้ายบ่ด่า มื้อนี้ฝนตกแทนที่บาตรเบิด บ่เป็นพระเจ้าพระสงฆ์องค์สามเณรขี้คร้าน วิทยุบ่เปิด ไฟฟ้านุ่งบ่ดับ บ่ซ่อมบ่แปลง พัดลมบ่หมุน พระไม่โกรธอยู่บนศาลา บ่เคียดบ่ขมอีหยัง บางวัดพัดลมมันกักเก่าบ่เก่า หมุนไปเปิดอย่างเดียว บ่เคยเช็คจักเทื่อ มื้อดีคืนดีหมุนมาตัดตีหัวเพิ่น เป๊กเข้ามาก็นั่งบ่ปาก บ่จ่มเจ็บ บ่จ่มปวด บ่จ่มเคียด บ่จ่มขมจักหน่อยเลย เอ้ย สมดีแท้ดีว่า พระดีอยู่ที่โบสถ์ พระไม่โกรธอยู่บนศาลา อันที่สามมันคักที่สุด บัดยังมีพระอีกเด้ พระสืบทอดศาสนา อันนี้แหละแม่ออกเอ้ย เป็นตาแพง เป็นตาฮัก เป็นตานั่นอยู่เด้ หุ่นก็คือเด็กน้อยแหละ เป็นตาฮัก เป็นตาหยอก เป็นตาสับประกอบ เป็นตาเตะก้านคอ พระสืบทอดศาสนาคือหมู่ครูบาอาจารย์เนี่ย ที่ออกกลางค่ำกลางคืน วันก็บ่ยืน คืนก็บ่นอนเนี่ย อันแม่ออกก็ยังมีคำเว้าอยู่ หาเช้ากินค่ำ แต่พระไปว่าคือโยมก็บ่ได้ เฮ็ดคักกว่าโยมอีก ของพระนี่คักกว่าโยม ของโยมหาเช้ากินค่ำเด้ ของพระนี่หาเช้าต้องกินเช้าเด้ ห้ามเลยเที่ยงเด้ ของพระเนี่ย มันสิมาคือโยมบ่ได้เด้เนี่ย มีพระวัดไหนเนี่ย โอ้ย ตั้งแต่อยู่วัดมาบวชมาก็ผู้ข้าก็หาเช้ากินค่ำคือกันแหล้ว โอ้ย พระองค์นี่กินข้าวแลงบ่เหรอ ปฏิวาเนี่ย ฉะนั้นเนี่ย พระสืบทอดศาสนาคือมวลพ่อแม่ครูบาอาจารย์ออกมาสนับสนุนโครงการจั่งซี้ แม่นอยู่วัดก็ได้ บ่ได้ออกมายาก มาก็บ่ได้ยาก แต่เจ้าของมันไม่ออกเอ้ย อาตมาก็เบิ่งอยู่ อาจารย์รุดนี่แม่นพระบ่ แต่เบิ่งอยู่แม่นสมณะบ่ บ่แม่นสมณะดอก เพราะว่าคำสมณะพวกหนึ่งเขาจะเขียนไว้เลยเนี่ย เห็นบ่ สมณะอิหยังก่อน สมโณอิหยัง มันสิไล่ไปทีละอัน ขันติปรมังตโปติติกขา ขันติความอดทนต่อการ เป็นการเผากิเลสเนี่ย ไม่ใช่ตัวนั่นเลย สมโณอิหยังก่อน สมโณอิหยังก่อน ปรูปคาติเนี่ย ผู้ทำบุคคลให้ลำบากอยู่ ไม่ชื่อว่าเป็นสมณะเลยเนี่ย บ่แม่นสมณะดอก บ่แม่นหยัง โทษเขาบ่ได้หลับได้นอน มันเฮ็ดกล้องอยู่เนาะ อาตมาก็สิบ่แม่นสมณะคือกันเนี่ย เฮ็ดให้โยมลำบากก็สิได้นอนก็บ่ได้นอนน่ะ นั่งฟังกันอยู่นี่น่ะ เอา ผู้ทำสัตว์อื่นให้ลำบากอยู่ ไม่ชื่อว่าเป็นสมณะเลย สิลำบากเติบตัวเนาะ โอ้ย แล้วไงวะเนาะ นี่ก็ตี 1 ครึ่งแล้ว สิไปนอนจักหน่อยอยู่ โอ้ย ตื่นบ่ทัน กินกระดูกแทนเนื้อพระเอ้ย ปฏิบัติ อาตมาก็มานั่งคิดจะได้แปลไป ผู้ทำสัตว์อื่นให้ลำบากอยู่ ไม่ชื่อว่าเป็นสมณะ จริงๆ แปลความหมายมันไม่ได้แปลถึงจุดนั้นหรอก หมายถึงว่าไปเบียดเบียนเขาให้ลำบากผิดปกติไปด้วยความบ่ถูกธรรม นั่นล่ะ ตัวนี้ก็ตัวสำคัญคือกันมันเถาะ พี่น้องเฮามาถึงจุดนี่ จุดสำคัญนี่ เห็นชัดมาก นั่งนานหมายถึงความมั่นคง อาตมาก็การันตีบ่ได้ว่ามื้อใดมื้อหนึ่งความเปลี่ยนแปลงขึ้นมาในประเทศไทยเฮา อยู่ในยุคสังคมเฮาเนี่ย บางหม่องมันก็มีแล้วเด้ เดี๋ยวนี้ มีหม่องใดวะติ มีบางบ้านเนาะ คันมีงานขึ้นมาเนี่ย เจ้าภาพก็บ่ได้เสียเงินเองดอกซื้อเหล้า แต่ว่าพวกสิจะมากินนำเจ้าภาพซื้อเหล้ามาปั๊บ มันมีเมืองเลยเฮานี่แหละ บ่บอกบ้านดอก ก็บ่บอกว่าอำเภอนาด้วงดอก ฮะ เนาะ โอ้ ออกปานนี้แล้ว จักสิว่าจั่งใดเด้อบัดน่ะ พิจารณาเอาแล้ว บ้านใดก็ได้ตามหาเอาแล้วก็แล้วกัน ไปพ้อแม่งคนมา เอ้า มันเป็นประเพณีตัวอาจารย์ คณะกรรมการเขาตกลง คณะกรรมการหมู่บ้านตกลงเรียบร้อยแล้ว อย่าให้เจ้าภาพเขาได้เดือดร้อนเด็ดขาด ต้องซื้อไปให้เขา ว่าซั่นว่า โอ้ย มันก็ส่ำเก่าหั่นแหละ มันก็กินคือเก่าเนาะ กินแล้วไปเปลืองเจ้าภาพอีก เปลืองหม่องใดวะเนี่ย เบิดแล้วเจ้าภาพ เบิดแล้ว มาเบิดแล้ว บ่ให้กินอยู่บ่ได้ดนแน่ เพราะว่าผู้มามันมีอยู่สองคนบ่ หนึ่งมาขอบคุณเจ้าภาพ อันแต่เฮามามีแต่ขอบคุณเจ้าภาพเดียว ปูหยังให้นั่งก็นั่ง บ่ได้ว่าคิดๆ นั่งนั่น นั่งสูง นั่งโซฟงโซฟา จะหาหยังให้กินก็กิน ก็คือสักบ่ก็ต่างกันจากพระนะ ยกหยังให้ก็รับปั๊บ กินได้ก็กิน กินบ่ได้ก็บ่กิน จบ นี่คือพวกขอบคุณเจ้าภาพ มาแล้วก็ขอบคุณเจ้าภาพ อันพวกเจ้าหนึ่งมาบ่ได้มาขอบคุณเจ้าภาพ มาทารุณเจ้าภาพบัดนี้ มาปั๊บมันมาจักสองขวด เอามาจักห้าขวดนะ นี่สิกลับบัดนั้น โอ้ย ถุงยางมันดึงออกมานั้น ใส่ข้าวปุ้น น้ำยา เอาละซอง นี่ข้าวต้มมีบ่ก่อ เอาด้วย เผลอๆ สิกลับลักเกิบพระไปอีกบัดเนี่ย โอ้ ครูนี่คือสิให้เอาดอกว่าซั่นว่า มันห่างหลาย สุบกลับไปอาลาด ไปฮอดมันก็บ่ใส่ให้จักหน่อย ให้พระได้ดีใจเนี่ย ไปอ่อยไฟเสยบัดนั้น โอ้ย ก็โพดโพด กินขิวของฮอดวัด นี่คือมองให้เห็นภาพ ว่าเพิ่นผู้จากไปนี่ เพิ่นได้ทำคุณงามความดี ให้ได้หวนระลึกนึกถึง เฮาจึงมาแปลสภาพบุญทั้งเบิด ผู้ลางคนบัดสิถาม ส่งบุญตอนใด ส่งกันยามใด ส่งตั้งแต่แรกเริ่มเดิมที ตั้งแต่คิดจะเฮ็ดบุญมาแล้ว เบิ่งสายรุ้งนี่ แต่ละสายโยงไปหากัน แต่ละสีรวมกลุ่มกันไปจุดหม่องเดียว คือสามคนผู้วายชนม์ไป บุญที่ส่งไปให้ก็คือกัน เพิ่นก็ต้องแปลสภาพแต่ละบุญ ตั้งแต่ให้ทานให้พี่น้องได้กิน แจกศีลให้พี่น้องรักษา แจกภาวนาให้พี่น้องได้เจริญ เดินไปหาสายเส้นเดียวกัน ก็คือแปลสภาพไปหาบุญผู้วายชนม์ทั้งเบิด ทั้งพ่ออ้วน พ่ออ่อน ทั้งโยมประกวด เนี่ย นี่คือตัวแปลสภาพ ตั้งแต่เริ่มให้ทาน อันนั้นมันเป็นของบ่งบอกให้เห็นชัดว่าข้าวนี่คือเป็นตัวเฮ็ดให้คนมีชีวิตอยู่ได้ เพิ่นเอิ้นว่าแม่โพสพ เอาข้าวนำหน้าบุญ เพิ่นเอิ้นว่าบุญแก่ข้าว ให้พี่น้องได้อิ่มหนำสำราญ บ่ได้แก่หาทั้งสามคนดอก แก่ให้แต่เฮานี่ผู้ได้กินได้อยู่ บ่ได้อดเอาอยาก แต่ว่าต้องแปลสภาพแก่ข้าวให้เป็นบุญหาสามคนนี้ นั่นล่ะคือตัวแปลสภาพ แจกศีลให้พี่น้องรักษา ต้องการให้พี่น้องให้เป็นผู้มีศีลมีธรรม พระเจ้าพระสงฆ์มีศีลมีธรรมแล้ว ทั้งสองอย่างต่างมีศีลมีธรรมแล้ว เป็นหยังคือก่อนสิให้ถวายทานให้รับศีลก่อน ก่อนสิประกอบพิธีกรรมหยังให้รับศีลก่อน เพราะต้องการให้เจ้าของมีความบริสุทธิ์ก่อน คันบริสุทธิ์แล้วเนี่ย ผลทานออกมามันสิมีผลมหันต์